ช่วงต่อไปเจ้า สานสัมพันธ์กั๋นไหมเนาะ เจ้า ได้อยู่ ก่อนอื่นครับ รายก๋านธรรมะคลายเครียดก็ขอน้อมมุทิตายินดีกับหลวงพ่อท่านพระครูโฆษิตปริตยาภรณ์นะครับ ท่านได้ฮับเกียรติบัตรดีเด่น พระสังฆาธิการดีเด่นครับ ในวันนี้ เนื่องจากในวันนี้คณะสงฆ์จังหวัดเจียงใหม่ มีงานฉลองเปรียญธรรมประจำปี 2561 ณ วัดพระธาตุศรีจอมทองนะครับ ซึ่งวันนี้ตรงกับวันเสาร์ที่ 17 แล้วก็แสดงความยินดีกับพระภิกษุสามเณร พระสังฆาธิการ ครูสอนบาลี และอุบาสกอุบาสิกาดีเด่นด้วย แล้วก็สถานศึกษาดีเด่นที่ได้ฮับเกียรติบัตรในวันนี้ด้วยนะครับ ซึ่งในวันนี้ก็มีพระเดชพระคุณหลวงป้อ พระพรหมเสนาบดี รักษาการแทนเจ้าคณะภาค 7 เป๋นประธาน ซึ่งพระเดชพระคุณหลวงป้อพระวิสุทธิวงศาจารย์ กรรมการมหาเถรสมาคม เจ้าคณะใหญ่หนเหนือ ได้มอบหมายหื้อหลวงป้อพระพรหมเสนาบดี รักษาการแทนเจ้าคณะภาค 7 มาปฏิบัติหน้าที่แตนในวันนี้ตวยนะครับ ในนามธรรมะคลายเครียดก็ขอมุทิตาแสดงความยินดีกับคณะพระสังฆาธิการ หน่วย อปต. ดีเด่น 5 ส ก็ดี และก็พระภิกษุสามเณรที่สอบได้เปรียญธรรม 1-2 ก็ดี ประโยค 8 ก็ดี 9 ก็ดี ก็ขอมุทิตา ณ โอกาสนี้ตวยนะครับ เจ้า อันลำดับต่อไปงานรถด่วนขบวนพิเศษ เจ้า ซึ่งคราวต่อไปก็จะจัดขึ้นในวันศุกร์ตี้ 23 สิงหาคม พุทธศักราช 23 สิงหานะเจ้า ครับ 2562 แรม 8 ค่ำ เดือน 11 เหนือ เจ้า จัดตี้วัดศรีบัวเงิน ตำบลต้าศาลา อำเภอเมือง จังหวัดเจียงใหม่นะครับ ศรีบัวเงิน ตำบลต้าศาลานะเจ้า ครับ เวลา 20 นาฬิกา หรือว่า 8 โมงเมื่อคืนนะครับ เจ้า ขอเจิญจวนผู้ที่รับฟังรายการนี้ก็ดี แล้วก็ใผตี้สนใจ๋เนาะ ไปฟังเตสน์ เจ้า ในรายการรถด่วนขบวนพิเศษในวันตี้ 23 สิงหาคมนี้ด้วยนะครับ ส่วนวันตี้ 22 กันยา เดือนหน้านะครับ 2562 นะ ธรรมสัญจรของคณะสงฆ์เทศบาล คณะสงฆ์ตำบลสุเตพ ร่วมกับเทศบาลตำบลสุเตพนะครับ จะได้จัดธรรมสัญจรครั้งตี้ 3 ครั้งตี้ 4 เนาะ สามารถ ครั้งตี้ 4 เป๋นครั้งสุดท้ายนะครับ ซึ่งจะจัดขึ้นตี้วัดศรีโสดาพระอารามหลวง ในเวลา 19 นาฬิกาเป๋นต้นไป หรือว่า 7 โมงเมื่อคืนเป๋นต้นไป ในวันนี้จะมีก๋านทอดผ้าป่าด้วยนะครับ ทอดผ้าป่า แล้วก็ในค่ำคืนในวันตี้ 22 นั้นก็องค์พระแสดงพระธรรมเตสนา คือพระเดชพระคุณหลวงป้อท่านพระภาวนาธรรมาภิรักษ์เนาะ เจ้าคณะตำบลสุเตพเขต 2 เจ้าอาวาสวัดร่ำเปิงตะโพธารามนะครับ จะได้เป๋นองค์แสดงธรรมเตสนาในวันตี้ 22 นี้นะครับ ขอแจ้งหื้อแก่ผู้ตี้ฮับฟังรายก๋านนี้ตวยนะครับ ครับ เจ้า อ๋อ ลืมบอกไปเนาะ หลวงพ่อพระครูปริยัติติยานุศาสน์ก็ได้รับเนาะ รับเลย รับแต่งตั้งที่ปรึกษาเจ้าคณะอำเภอเมืองเชียงใหม่เนาะ ครับ ก็แสดงมุทิตาหลวงพ่อตวยเนาะ ครับ แล้วก็หลวงพ่อวัดโป่งน้อย หลวงพ่อขาวก็ได้รับ อบต. ดีเด่น ในวัดในตำบลสุเทพของเราเนาะ ครับ กับหลวงพ่อพระครูโฆษิตปริยัติยาภรณ์ เจ้าคณะตำบลสุเทพ เขต 1 ก็ได้รับวัด 5 ส เนาะ ครับ ก็ดังที่พี่หนานขมูลได้กล่าวมา ก็แสดงมุทิตาทุกรูปทุก เจ้า ท่านเลยเนาะ นี่ตำบลสุเทพเฮาเนาะ ครับ เจ้า ก็มีตั้งซุ้มตั้งนิทรรศการเนาะ ทุกอำเภอเลยเนาะ วันนี้ โอ้ มีหลายอย่างเนาะ มีกิจกรรมหลายอย่างเนาะ ครับ เจ้า ทั้งแสดงทั้งหลายอย่าง ส่วนพิเศษเฮาก็จะบอกเป๋นศีล เป๋นศีลไปนะเจ้า แม่น เป๋นศีล ศีล เป๋นศีลไป หน้านี่ตรงกับวันหยัง วันศุกร์ก่อ วันศุกร์ครับ วันศุกร์ เจ้า เนาะ ศุกร์ตี้ 23 เจ้า วัดศรีเมืองเงิน อำเภอเมืองครับ เจ้า ครับ โอเคเนาะ ใผตี้จะร่วมทำบุญกับรายการธรรมะคลายเครียดเจ้า เนาะ ถ้าหันป้ายวัดฝายหินก็นำมาฝากได้ คราวตี้แล้วนี่ก็ท่านสมัครบอกว่าบ่เจอปี้อารีนะเจ้า ก็ค่อยๆ เดินมาแล้วนะ ก็ยังไม่เจอแม่เนาะ จริงๆ แล้วมันจะต้องโทรศัพท์หาเนาะ โทรศัพท์ติดต่อกั๋น ก็นัดกั๋น ประสานกั๋น ท่านสมัครอยู่มุมไหนเนี่ย เปิ้นจะได้ฮู้ ป้ายก็โชว์มาอยู่แล้วเหรอ บางทีเปิ้นก็บ่ฮู้ว่าอยู่ตรงไหน ก็มาตรงพระเณรก็ได้นะ เปิ้นเข้าก่อนหรือว่าเปิ้นเข้าหลังเฮาเนี่ย ก็บ่ฮู้ แต่แม่ๆ เปิ้นรอแล้วเนาะ เปิ้นเตรียมซองไว้แต่ครั้งตี้แล้วแล้ว แล้ววัดเวฬุวันแม่ไปอยู่เนาะ อ๋อ ว่าสมัครโทรหาน้าใหม่ จริงๆ แล้วจะต้องโทรศัพท์หา แม่อะไรนะ ลืมละ จดไว้ ลืมละ แม่อารี แม่อารี ต้นเปา สันก๋ำแปง กระเบอร์ก็มีหั้นอยู่แล้ว นี่ว่าแม่อารีไม่เคยมีนะ มีก่ะ แต่บ่ได้ใส่จื้ออารีบ่ได้ ใช้ว่าแม่ต้นเปา แล้ววันนี้มีงานอะไรนะตี้ลานครูบาน่ะ วันนี้มีกิจกรรมเปิ้นแห่องค์เหมือน รูปเหมือนของครูบาเจ้าศรีวิชัย แล้วก็พระแก้วนวรัตน์ แล้วก็เฒ่าแก่หยัง ลืมจื้อละ เปิ้นตี้ร่วมกับครูบาเจ้าศรีวิชัย เปิ้นสร้างถนนขึ้นดอยสุเทพนะครับ วันนี้นะ เปิ้นเอาไปประดิษฐานตี้ลานครูบาเจ้าศรีวิชัย วันนี้ก็มีพิธีขบวน เปิ้นตั้งขบวนตั้งตี้สวนรุกขชาติห้วยแก้ว แล้วก็ไปตี้ลานครูบาเจ้าศรีวิชัย โดยนิมนต์พระสงฆ์เถระประมาณเก้ารูปนะ จ๋ำเป๋นนะ เก้ารูป ได้นิมนต์ไปชยันโตตี้ลานครูบา มีหลวงป้อพระครูโฆสิตปริจจยาภรณ์ แล้วก็หลวงป้อท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์นะ เป๋นต้นนะ เป๋นต้นเป๋นประธาน ก็ได้เมตตาไปชยันโตในวันนี้ตวยนะครับ ต๋าม ฝนตกหนักนักอะ ฝนตก เพราะว่าบารมีครูบาก็วันนี้นะ บารมีครูบาเจ้าครับ เปิ้นได้สร้างถนนหนตางเนาะ เยอะแยะมากมายครับ อันนี้ในกิจกรรมในภาคตะเจ๊านี่นะครับ ครับ ครับ แต่ว่าก็เห็นแห่อยู่ แห่ผ่านเทศบาล เจ้า สำหรับของน้าใหม่นี้ขอเสริมแหมหน้อยนึ่งเจ้าเนาะ วันตี้ 16 มกรา อย่าลืมนะเจ้า มาแลกของขวัญกั๋น มาตอบปัญหากั๋นนะเจ้า พบปะสังสรรค์ในวันตี้ 16 มกรา ตั้งแต่แม่งายนะเจ้า สัก 8 โมงปลายๆ เฮาก็มาปะกั๋นนะเจ้า ครับ จะมีก๋านตอบปัญหาอย่างอ้อ แล้วก็ปัญหาเติมกำจุดจุดจุด ทายปัญหาเพลงลูกทุ่งจะ ครับ นะเจ้า แล้วก็สตริงสากลสักสองเพลงนะเจ้า สากลนี่ได้แน่ เพราะว่าแถวนี้เขาชอบฟังกั๋น ครับ เจ้า วันตี้ 16 วันมกราเนาะ เจ้า เป๋นวันครูแล้วเนี่ย วันครู 16 มกรา วันครู วันครู วันครูด้วย เขาก็เอาวันเต้าปี๋แล้วนะ ครับ เจ้า เอาต่อไปถามปัญหาเนาะ วิชาพุทธประวัตินะครับ เจ้า ครับ ถามว่าข้อใดไม่ใช่เทวทูตที่ทำหน้าที่ส่งสารอันประเสริฐให้เจ้าชายสิทธัตถะได้เห็นก่อนเสด็จออกผนวชนะครับ ออกบวชก็ได้นะ กอไก่คนแก่ ขอไข่คนตาย คอควายนักบวช งองูคนยากจน ซ้ำครับ ข้อใดไม่ใช่เทวทูตที่ทำหน้าที่ส่งสารอันประเสริฐให้เจ้าชายสิทธัตถะได้เห็นก่อนเสด็จออกผนวชนะครับ หรือว่าออกบวช กอไก่ คนแก่ ขอไข่ คนตาย คอควาย นักบวช งองู คนยากจน ขอควายนี่คนต๋ายนะครับนะ ครับ ข้อใดถูกนะครับ ปัญหา คนแก่ คนแก่ คนต๋าย ต๋าย นักบวช นักบวช คนยากจน คนยากจน ครับ ข้อใดบ่ใจ้นะนี่ ข้อใดไม่ใช่ อ๋อ เจ้า เทวทูตนะ ไม่ใช่เทวทูตนะเจ้า ถ้าตี๋กำถามถูกก็ได้เลยนะเจ้า ข้อนี้ ครับ บ่ยากเจ้า เทวทูตทั้งสี่มีอะไรบ้าง นะ ครับผม เจ้า ครับ ดีครับ เจ้า กอไก่ 66 ครับผม โอ้ อันนี้ได้คิดว่าบ่ได้คิดเลยนี่ คิดแล้ว กอไก่ กองกอะ ครับ ครับ ครับผม คิดแล้วว่าบ่ได้คิดอะ คิดแล้วครับ คิดแล้ว คิดคนเดียวอะ ฮะ คิดบ่ได้ยิน คิดคนเดียวครับ คิดว่า อ๋อ คิดในใจ๋ ครับ รู้ละ กอไก่ กองก เจ้าแม่นวลเจ้า ครับ สวัสดีครับ สวัสดีครับ เจ้า ก็บ่ได้คิดเหมือนกั๋นนะครับ ฮะ บ่ได้ บ่ได้คิดเนาะ บ่ได้คิด อ๋อ บ่ได้คิด เหมือนกั๋นละ อ๋อ ครับ ครับ ขอเอาคอควาย เอาควาย อ๋อ ควายเนาะ ครับ ป้อกั๋นนะ เอากอไก่ กองก บ่เอาคอควาย ครับ เจ้า คอควาย กองก คอควาย เขาว้อง มาเลยเจ้าแม่นวลเจ้า ครับ สวัสดีเจ้า ครับ แม่หน่อยเอางองูนะเจ้า งองูนะครับ ครับ อันนี้จากแม่หยังเจ้า แม่หน่อยวัวลายเจ้า แม่หน่อยวัวลายเนาะ เจ้า เจ้า ครับ อ่ะ งองูเนาะ อันนี้แม่แดงนะเจ้าเนอะ ครับ เจ้า แม่แดง เจ้า เจ้า แม่แดงข้อหยังดี ฮะ แม่แดงข้อหยังดี โอ้ แม่แดงเข้ามาบ่าเดี่ยว เอาน้องใหม่ เอาข้อไหน เอามาเจอน้องใหม่ก็ได้ จะโต้ยมั้ย จะโต้ยมั้ย ถ้าเต้าก็เต้าเนอะ ถ้าเต้าน้องใหม่ ถ้าเต้าก็เต้าเนอะ เจ้า เอาข้อจนๆ นะ จนๆ เจ้า เอาใจน้องใหม่นะ เจ้า ครับ เอาคนยากคนจนนะเนาะ เจ้า เจ้า ครับ เจ้า เจ้าแม่บุญ ครับ เอาเติมใหม่เนาะ เจ้า เจ้า เออ เนี่ยบ่าวธงชัย บ่าวดอกแดงเจ้า มีไหน มาเนาะ สวัสดีเจ้า เจ้า ปี้ส่องก็เอางองูด้วยเนอะ ปี้ส่องก็กึ๊ดใจ๋เหมือนกั๋นนะว่า เอ๊ะ เอางองู กอไก่เนี่ย ไอ้หนุ่ยก็บ่ใจ้ก้า พวกกำนันต้องผู้ช่วยนี่ต๋ายแน่วันนี้ คนต๋ายก็บ่ใจ้อ่ะ นักบวชมันจะใจ้ไหม ไอ้เอาคนยากจ๋นเนี่ย อ่า เจ้า ครับ ไอ้อย่างน้องไหมว่านะ เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้าน้องไหม แม่นวล เจ้า ตวยน้องใหม่นะเจ้า เจ้า นอนหลับเดียวนะ เจ้า เจ้า ครับ เทวทูตสี่ มีหยังพ่อง เทวทูตสี่ มีหยังพ่องท่านสมัคร มีพ่อง แก่ เจ็บ ตาย ตาย กับมรณะ ตุ๊เจ้า แล้วนึ่งในนี้มันจะบ่มี แม่น นึ่งในนี้บ่มี บ่มีในข้อไหน เอาข้อหนึ่ง แก่ ข้อหนึ่งมี ข้อสอง เจ็บ มี ข้อสาม มี ตาย ข้อสี่ ตุ๊เจ้า ไม่มี หรือว่าสมณะ ข้ององูนะเจ้า ถูกต้องเนอะ ใผตวยน้องใหม่มาก็ถูกต้อง มีเนาะ เจ้า ข้ององูถูกต้องนะครับ เจ้า เห็นข้อเนาะ อ้ายหนุ่ยกับอ้ายนึกกอดคอกั๋นไปเต้าเต๊อะเนอะ พุทธประวัตินะ เอาพุทธประวัติแหมข้อนะครับ เจ้า หลักธรรมที่พระพุทธเจ้าตรัสรู้เรียกว่าอะไร กอไก่ อริยสัจสี่ ขอไข่ อิทธิบาทสี่ คอควาย สังคหวัตถุสี่ งองู พรหมวิหารธรรมสี่ หลักธรรมที่พระพุทธเจ้าตรัสรู้เรียกว่าอะไร กอไก่ อริยสัจสี่ ขอไข่ อิทธิบาทสี่ คอควาย สังคหวัตถุสี่ งองู พรหมวิหารธรรมสี่ ครับ หลักธรรมที่พระพุทธเจ้าตรัสรู้ เจ้า เปิ้นฮ้องว่าหลักธรรมจื้อหยัง เจ้า ครับ โอ้ อันนี้น่าจะบ่พลาดกั๋น ได้อยู่ ทุกข์ สมุทัย ข้อไหน ข้อไหน มาเลย อยู่ข้อไหน เออ ไอ้นึกได้แน่ ครับ เจ้า เจ้าน้องใหม่ เจ้าแม่นวล อริยสัจสี่เจ้า อริยสัจสี่ อริยสัจสี่ เจ้า เจ้า ครับ แม่นวลนะเจ้า เจ้า อริยสัจสี่ ตอบมาได้เลย ครับ สวัสดีครับ เจ้า พี่ตอง ข้อขอไข่น่ะ อะหยังก็ อริยสัจสี่เนาะ ขอไข่ อิทธิบาทครับ อันนี้บะ เอาตัวแม่นวลน่ะ อริยสัจสี่น่ะ อ๋อ ครับผม เจ้า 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 ครับ สวัสดีครับ เจ้า ไอ้เนิก ตัวแม่นวลนะครับ ตัวแม่นวล จะไปทำเสียงอย่างนั้นเนี่ย เหมือนพวกเขาหลับอะ ยังบ่หลับเตื้อครับ หลับเตื้อ อ๋อ หลับเตื้อเนาะ ผมเจ็บคิ้วครับ เออ เจ็บคิ้ว มาเจ็บคิ้วหมอ โอ้ เจ็บคิ้วหมอ ครับ เอามือบุบใส่ดีก่ะ ขอถามว่าจุดเลขที่ประตู จุดนี้เลขที่ประตูอะ ฮะ ที่ประตู เอามาตี้บ่เห็นก็ได้ ไฟมาตี้บ่เห็น เอามาเที่ยวลอยย้อนลงอยู่ ตายก็แล้ว ตายก็ ใผมาสอนแบบนั้นแต่ โอ้ ครับ ยังบ่ได้นำไปหาหมอ บอกว่ามัน ครับ ประตู สวัสดีครับ เจ้า ครับ เออ แม่นวลเนอะ เออ แม่นวล แม่บุญ แม่เจ้า อริยสัจสี่เจ้า ครับ เจ้า สายต่อไปนะเจ้า ครับ ครับผม เจ้า ตัวแม่นวลนะครับผม เจ้า ครับ ครับ บ่กล้าไปคนเดียวเลย มีแถมก่อ คุณผู้ฟังตี้จะตอบเจิญเลยเจ้า 053-226-058 เจ้า 052-010-462 เจ้า พระเณรก็ตอบได้นะเจ้า ครับ ตี้ก่ำลังเฮียนอยู่ ตอบได้เหมือนกั๋น เฮาบ่ได้กีดกั๋นนะเจ้า ครับ หมดหรือยัง หมดจะได้เฉลยนะเจ้า เฉลยเนาะ นี่หมดแล้วเนาะ ครับ ข้อที่ถูกที่สุดคือ กอไก่ อริยสัจสี่นะครับ เจ้า ครับผม มีหยังพ่อง แค่นั้น ทุกข์ สมุทัย นิโรธ มรรคครับ เจ้า สมัคร หาอะไรต่อ ต่อไปคำถาม คำถามธรรมะ ข้อ 45 ข้อ 45 อ๋อ คำถามธรรมะนะครับ วิชาธรรมะวะ วิชาธรรมะวะ ถามว่า พูดแล้วต้องทำให้ได้อย่างที่พูด ตรงกับธรรมะข้อใด กอไก่ สัจจะ ขอไข่ ธรรมะ คอควาย ขันติ งองู จาคะ คำถาม พูดแล้วต้องทำให้ได้อย่างที่พูด ตรงกับธรรมะข้อใด กอไก่ สัจจะ ขอไข่ ธรรมะ คอควาย ขันติ งองู จาคะครับ น้าไหมมีคำตอบเรียบร้อยนะเจ้า ครับ ข้อนี้ ครับผม สวัสดีเจ้า สวัสดีครับ เจ้า กอไก่ ถูกครับผม อีกอะ ครับ ครับ ผมกับ สวัสดีครับ กลุ่มนักเรียนหน่อย เจ้า ครับ สวัสดีเจ้า เจ้า เจ้าแม่นวล เจ้า กอไก่ สงบนะเจ้า เจ้า เจ้า ป้อกำนันนะเจ้า น้อยไอ้หนุ่ยทุกคนเน่อ เจ้า เจ้า ครับ กอไก่เน่อ เจ้า แม่นวล เจ้า กับแม่แดงเจ้า ก็ลืมโทรหาแม่แดงเจ้าเนาะ เจ้า ปี้ตองเจ้า เจ้า เจ้า ตวยอ้ายกำนันนะเน่อ เจ้า อันข้อนี้ยังไปได้หรอ เจ้า สวัสดีเจ้า กอไก่ สงบเน่อ กอไก่ สงบ เจ้า เจ้า ครับ เจ้า สวัสดีครับ เจ้า ดีครับ โดยป้อกำนันครับ ป้อกำนันผู้ช่วยเนาะ ครับ ครับ เจ้า ตะกี้ได้หมายไปไหม ไม่ได้หมายไหมเนาะ ใคร หมายหัวข้อว่า หมายแล้ว หมายแล้วเนาะ ที่ได้นำเสนอไปแล้วจะได้ คราวหน้าจะไม่ซ้ำ มาแหมก่อนนะ โอ้ ตอบกั๋นหลายสายเหมือนกั๋นละ เอาละเจ้า หมด หรือยัง ถ้าหมดจะได้เฉลย น่าจะหมดเนาะ อ๋อ มีอยู่ มีอยู่ เจ้า ฮัลโหล เจ้า กอไก่ สงบเน่อ ครับ แม่หน่อย แม่หน่อยก่อเจ้า ใจ้ แม่เขียว ฮะ แม่บัวเขียว โอ้ แม่หายไปไหนเจ้า เอ้า หายไปไหนก็ฟังตึงวันน่ะ กะ เจ้า โอ้ หายไปจากรายการเมินเน่อเจ้า แม่หยัง แม่บัวเขียว อ๋อ ดอยสะเก็ดอะ หายไปเมินเตื้อว่า สบายหรือยัง สบายดีก่อเจ้า สบายดีเจ้า โอ้ เนาะ ตรงนี้จะเป๋นหวัดด้วย ไอ เจ้า แต่ก็ฟังเสาร์อาทิตย์เนาะ เจ้า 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 เออ เจ้า แม่บัวเขียว ครับ อยู่ทีมไหนเนี่ย ทีมหนึ่ง ครับ เจ้า เอาลงในทีมเนาะ ดูทีมหนึ่งนะ ถ้าจ๋ำบ่ผิดนะ เขาเมินแล้วเนาะ แม่ โทรมา ทีมหนึ่งนะเจ้า ทุกท่านเลยเน่อเนาะ เอ่ยมาก็ าจ๋ำบ่ผิด แม่บัวเขียวอยู่ที่หนึ่งเจ้า ครับ เออ มีแม่อยู่ มี หมดแล้วเนาะ ไปเลยนะครับเนาะ เออ กำถามตี้ถามตะกี้ พูดแล้วต้องทำให้ได้อย่างที่พูดตรงกับธรรมะข้อใด คำตอบที่ถูกที่สุดก็คือ กอไก่ สัจจะครับผม เจ้า ครับ ความซื่อตรง รักษาคำพูดเนาะ ครับ เจ้า สัจจะ สัจจะ ครับ เจ้า ท่านสมบัติธรรม ต่อไปเจ้า ครับ ท่านสมบัติธรรม ครับ ครับ กำถามต่อไปเป๋น เป๋นหยัง กำว่าเลิกเหล้าเลิกจน เพื่อให้เกิดโทษการดื่มน้ำเมา ข้อใด กำว่าเลิกเหล้าเลิกจน เพื่อให้เห็นโทษการดื่มน้ำเมา ข้อใด กอไก่ เป็นเหตุเสียทรัพย์ ขอไข่ เป็นเหตุก่อวิวาท ข้อคอ เป็นเหตุให้เกิดโรค ข้องอ ทอนกำลังปัญญา เป็นวิชาเบญจธรรมเนาะ เบญจศีล เบญจธรรม เอา ย้ำ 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 อย่าทัน เวลาอ่านต้องอ่านสองรอบ เอา บางคนก็ฟัง ตั้งใจฟัง เอา เดี๋ยวทบทวนใหม่เนาะ เอาท่านนี้ก่อน ครับ สวัสดีครับ เจ้า น้องไหม เจ้า เจ้า กอไก่ กอไก่วะ เจ้า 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 ถ้าทบทวนใหม่ เดี๋ยวก็จะตอบทำไม ฮะ เออ ครับ ครับ เจ้า ยินดีครับ จริงแล้วจะต้องอ่านสองรอบนะ เวลาท่านไปได้ยินเปิ้นถามคำถามเนี่ย ก็จะอ่านสองรอบ แล้วก็อ่าน ก ข ค ง คำว่าเลิกเหล้าเลิกจน เพื่อให้เห็นโทษการดื่มน้ำเมา ข้อใด ก เป็นเหตุเสียทรัพย์ ข เป็นเหตุก่อวิวาท ค เป็นเหตุให้เกิดโรค ง ทอนกำลังปัญญา นี่บอกได้เลย แม่นวลบ่ต้อง นั่นละเจ้า แม่นวลบ่ต้องเปลี่ยนแล้ว จึงกันใบ้ไปในตั๋วกั๋นหน่อย บ่ต้องเปลี่ยนนะ ซ้ำๆ ฟังกำถามดีๆ หน่อยเนาะ เอาทีละท่านเนาะ โอเคครับ ฟังคำถาม ที่เป็นเหตุให้เสียทรัพย์นะครับ ครับ เป็นเหตุให้เสียสตางค์เนาะ ที่เสียสตางค์ซื้อเหล้า เออ นั่นแหละ ฟังคำถามดีๆ เจ้า ครับ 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 เจ้า เจ้า ปี้ส่อง ปี้ส่องเอากอไก่กงกนั่นเน่อ เจ้า เจ้า กอไก่กงก ครับ เจ้า แม่บุญ เออ แม่นวลเน่อ เจ้า ครับ ครับ เอาข้อใดครับ ที่มันเหตุที่มันตี๋กั๋นนะครับ ตี๋กั๋นเนาะ เหตุตี้ตี๋กั๋นกา ข้อขอไข่ ครับ ครับผม ครับ เจ้า เอาแต่เปิ้นกอไก่นั่นเน่อ เอาแต่เปิ้นกอไก่เนาะ เจ้า เจ้า อันแม่บัวเขียวเปิ้นโทรมาแล้วเนาะ อ๋อ จะบอกแม่บัวเขียวว่าแม่บัวแดงถามหาเน่อ ถามหาเจ้าเลยนะ แม่บัวเขียว แม่บัวแดงถามหาเน่อ เจ้า ตะกี้ก็ส่งเสียงมาแล้วเจ้า เจ้า สวัสดีเจ้า วัสดีเจ้า ฮัลโหล สวัสดีเจ้า โทรจากไหนเนาะ พูดได้เลยเจ้า เจ้า ขอบคุณเจ้า ขอตอบงองูเจ้า ตอบหัวข้ององูเจ้า งองูจากไหนเจ้า ห้วยลานนะเจ้า ห้วยลาน เจ้า โอ้ อันนี้ห้วยลานนี่ก็เมินเหมือนกั๋นนะเจ้า ฟังกู้เสาร์กู้ติ๊ดแต่มัน แม่โทรมาเนาะ โทรมาเจ้า บ่ตัน เจ้า ตัน ตัน ตันแม่ ตันกะ ตันอยู่ เจ้า ตอบข้องงองูเน่อ จื้อแม่ห้วยลาน เจ้า แม่ แม่หยังก่อ ฮะ จื้อแม่หยังก่อ ตอบข้องงองูเจ้า แม่ แม่จื้อหยัง จื้อหยังครับแม่ บ่ใค่ได้ยินทีเจ้า จื้อหยังครับ ได้ยินเหรอ อ่ะ ห้วยลานนะเจ้า ห้วยลานนี่ ก็เคยได้ยินอยู่ น่าจะอยู่สันก๋ำแปงเนาะ แม่นก่อ นั่น ห้วยลานอยู่ออนใต้มั้ยกะ น่าจะแม่นเหรอ ฮะ ออนใต้สันก๋ำแปงนะ อ๋อ แม่นกะ อ่านห้วยลานน่ะ มีอะ อ๋อ ไปตางบ้านโป่งอะ ไปตางหลวงปู่ บ้านโป่ง ลาดว่ะ แม่น เนาะ แม่นละ แม่นก่อ แม่นละ บ้านโป่ง จื้อนะ โป่งห้วยลาน เจ้า เจ้า ครับ โป่งห้วยลาน ก็เปิ้นเกยโทรมาเมินแล้วเจ้า อ๋อ เมินละ ครับ ท่านนี้นะ เกย ครับ ตอบปัญหาอยู่ แต่มันเมินจะโทรมาเตื้อนึ่งนะ เจ้า ครับ อ๋อ คุณผู้ฟังท่านไหนจะตอบต่อไปเจิญนะเจ้า 053 226 0580 52010462 เจ้า บ่มีก็จะเฉลยแล้วนะ เฉลยหรือยังท่านสมัคร เฉลยเจ้า คำว่าเลิกเหล้า เลิกจน เพื่อให้เห็นโทษการดื่มน้ำเมา ข้อ ก็เป็นเหตุเสียทรัพย์ ให้เสียทรัพย์ ข้อนี้เป็นข้อถูกเนาะ เจ้า ต่อไปคำถามทั่วไปพ่องเนาะ ทั่วไปเหรอ ทั่วประเทศไทยอะ คำถามทั่วไปนะครับ จังหวัดใดเป็นต้นตำรับขนมไทย จังหวัดหยังฮู้เนอะ มันออกมาจากบ้านเดียวอะ ภาคไหน น่าจะเป็นตัง ไอ้ ต้นตำรับขนมไทยเหรอ แม่น เพชรบุรี นี่ภาคไหนนะ ภาคหยัง ภาคหยัง ตี้ เดี๋ยวหา น่าจะบอกนักๆ อะ ฮะ บอกนักๆ อะ เออ อ่ะ พอแหละ ตะกี้ คำถามเมื่อกี้อะ บอกนักๆ นั่นน่ะ ถ้าจ๋ำผิดนะ เออ ขนมไทยอะ เออ ครับผม ลพบุรี ครับ ครับ บอกนักๆ อะ ลพบุรีนะหมอ เออ แม่นแล้ว แม่นครับ ลูกน้องหนุมานจ้ะ หนุมานเหรอ งั้นก็ลพบุรี ครับผม สวัสดีครับ ครับ เจ้า มาถามต่อเลยนั้น เอา มีไหน เอา คำถามต่อไป คำถามต่อไป เดี๋ยวนี้ งานลอยกระทง หรือประเพณียี่เป็งของเจียงใหม่จัดตี้แม่น้ำใดวะ โอ้ แม่น้ำวังอะ น้ำเหมือง น้ำเหมืองก็หา น้ำเหมือง น้ำเหมืองใก้บ้านน้องไหม ก็นั่นน่ะ แม่น้ำโขงเนาะ ใก้บ้านธรรมะ ตอบมาเลยเนาะ อยู่ใก้ๆ อยู่ใก้ๆ เฮาเนี่ยแหละ ครับผม เจ้า รอบคูเมือง เฮ้ย รอบแหง รอบคูเมือง รอบคูเมืองเนาะ ครับ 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 ตอบมาได้เลย ครับ ตอบกำนันยังบ่ถูกเตื้อเจ้า ตอบมาได้เลย นี่ครับ เจ้า สวัสดีเจ้า เจ้า แม่น้ำปิง น้ำปิง เออ นี่ไงเนาะ ครับ น้ำ แม่น้ำโขงอันสมัครอะ น้ำโขงว่ะ อันสมัคร แม่น้ำโขง ใผไปลอยอะ แม่น้ำโขงอะ เนาะ เห็น ต้านสมัครไปลอยกู้ปี๋แล้ว บั้งไฟพญานาคออกพรรษาเนาะ เอา รับสายมาก่อนเนาะ สวัสดีเจ้า ครับ ครับ พ่อกำนันเอารอบคูเมือง รอบคูเมือง เอา ครับ ลำปิงครับ เจ้า ครับ เจ้า เจ้าแม่ เอาน้ำปิงไปเปิ้นนั่นเน่อ ครับ เจ้า ครับ มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบ เจิญเลยเจ้า คำถามนี่ ค่อยง่ายเกินนะ ง่ายก่ะครับ นี่คำถามสังคม ป.1 นะ ป.1 ป.1 นะ ป.1 นี่มันน้องขิมนะ เขาเรียนไปไกลเนาะ เรียนออกนอกโลกไปเลยนะ มีแล้วก่ะ เจ้า คำถามต่อไปเนาะ แม่น้ำปิงนะครับเนาะ ครับ ข้อต่อไป ต่อไป อันคำถามถามว่าประเทศประชาธิปไตยใหญ่ที่สุดของโลกคือประเทศใด อันนี้คำถามทั่วโลก ประเทศประชาธิปไตยใหญ่ที่สุดของโลกคือประเทศหยัง เอ๊ะ ต้องใบ้สักหน่อยเนาะ ใบ้ๆ เพราะมันกว้าง ใบ้สักหน่อย อันนี้ อยู่ทวีปใด เมืองตี้ อันตี้เฮาไหว้ตึงวันตึงวันเนี่ย เฮานับถืออะ ประมาณนั้นน่ะ เป๋นเมือง เมืองตี้ เมืองของท่านเนาะ เมืองตี้เฮานับถือตึงวันตึงวันเนี่ย บ่อเกิดอะ ต้นกำเนิดอะ เป๋นต้น มาวิหารวัดฝายหินก็ไหว้ท่านเนาะ ไหว้ท่าน กราบท่าน ครับ เจ้า ครับ ครับ แม่นแล้วครับ เมืองอินเดียครับ ครับ ครับผม ครับ ครับ อินเดีย ครับผม เอา ครับ ป.1 มาใจ๊เนี่ยดีครับ ฟื้นฟูหรอก ฟื้นฟูแม่น ครับผม ดีครับ ป.1 อุ้ย มันตอบ ความรู้รอบตัว 415 ข้อที่เด็กๆ ควรรู้ ก็ ป.1 อนุบาลน่ะ ไม่ถึงกับอนุบาลมั้งเนาะ อนุบาลต้องเรียน ก.ไก่ ก.ไก่เนาะ พวกเราก็ เอ็มก็ มันก็บ่ยาก เพราะคำถามต้อง 2 ชั่วโมง มา ครับ ครับ เจ้า ครับ ประเทศอินเดียนะครับ อินเดียเหมือนกั๋น ครับ เจ้า อินเดียเนาะ ครับ เจ้า สวัสดีเจ้า เจ้าไหม เจ้า เออ ไอ้หนุ่ยอะเนาะ เจ้า เจ้า เฉลยบ่ จะได้ไป เฉลย ข้อต่อไปเนาะ เฉลยคือประเทศอินเดียครับเนาะ ครับ ประเทศอินเดีย ประชาธิปไตย ข้อต่อไปเลย ข้อต่อไป อาจารย์สมัครถามเลย รัฐบุรุษอาวุโสคนแรกของประเทศไทย คือนายอะไร รัฐบุรุษอาวุโสคนแรกของประเทศไทยนะ รัฐบุรุษกะ เอาลอง ห้ามมีให้ข้อเลือกให้ต้านนะ มันอาจจะนานไปก่ะ เออ บ่นานหรอก ไม่นาน ไม่นาน ไม่นานหรอก อดีตนายกรัฐมนตรีป่ะ อ๋อ ได้อยู่นะ เจ้า ครับ นายปรีดี พนมยงค์ครับ ครับ โอ้ เนี่ย ผม ไอ้หนุ่มอย่างน้องนะ อันนี้จำได้ครับ ช้างเผือกครับ ช้างเผือกครับเนาะ ครับ หนุ่มช้างเผือก ครับผม ครับ โอ้ ผม ครับ ยินดีครับ โอ้ หนุ่มช้างเผือกนี่ โมทนา ยินดี ยินดีครับ เปิ้นฟังอยู่เนาะ ฟังอยู่นะ เปิ้นซุ่มฟัง ก็ก้อยโทรเข้ามาเจ้า มันเมินเตื้อ อันนี้ นี่สายแรก สายแรกนี่ โอ้โห เป๊ะๆ อะ สายแรกนี่นะ ไม่ธรรมดาละ เอาอีกข้อก่อ ถูกต้องก่อ ถูกต้อง ถูกต้องครับ ถูกต้องเนาะ ปรีดี พนมยงค์ ครับ เอา ธรรมสมัคร เอา ธงไตรรงค์มีใช้ในสมัยใดเป็นครั้งแรก ธงไตรรงค์ ธงชาติเลยเนาะ ในสมัยใดเนาะ เป็นครั้งแรก ก. รัชกาลตี้ 6 ข. รัชกาลตี้ 7 เนาะ มีสองข้อให้เลือก ธงไตรรงค์มีใช้ในรัชสมัยใดเป็นครั้งแรก ครับ เดานะครับผม ครับ ครั้งตี้ 6 รัชกาลตี้ 6 ครับผม ครั้งตี้ 6 ครับเนาะ ครับ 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 ดีครับ เจ้า รัชกาลตี้ 6 ถูกต้อง ไอ้หนุ่ยนะเจ้า ครับ ถูกเนาะ ถูกก่อ ถูกแล้วครับ ถูกต้องนะ ถูกต้อง เจ้า ถูกต้อง อ๋อ เนาะ ได้จะ 2 ชั่วโมงแล้วเนาะ เจ้า ครับ ต่อไปเฮาจะไปอาหารปื๊นเมืองแล้วเนาะ ใผใค่อยากกิ๋นข้าว แม่บุญเตรียมนะเจ้า นี่อยากกิ๋นแก๋งแค แก๋งแคกบอะ โอ้ แก๋งแคกบ เจ้า เจ้า ครับ ไอ้นั่นจะกิ๋นแก๋งแคกบกะ ครับ ไอ้อยากกิ๋นแก๋งแคกบครับ แคกบก็ลำเนาะ ครับ ลำครับ แต่วันนี้บ่กิ๋นแก๋งแคกบ ครับ ก็มันก็ไปกันนึ่ง เจ้า วันนี้จะอัน คั่วหน่อส้ม ครับ นี่ก็กิ๋นแก๋งหน่อแมลงนี่ ไม่ใจ้แก๋งนะ ไม่ใจ้แก๋ง คั่วเนาะ อ๋อ คั่วเนาะ ครับ คั่วหน่อส้ม ลำดีเนาะ เจ้า ใส่จิ๊นหมูไปใส่ฮะเนาะ ใส่จิ๊นหมู ใส่จิ๊นหมู อ๋อ สามชั้น ครับ ครับ เหมาะดี เจ้า ครับ ก่อนอื่นก็เอาหน่อส้มเนาะ เอามาต้มก่อนเนาะ ครับ มันก้องจ้ะ เสียงก้องหน่อยครับ ครับ แม่เอาไว้ใก้ๆ เลย ไว้ใก้ๆ แม่แล้วก็เปิดเบาๆ พอละ เจ้า มันเป๋นแล้ว ก้องแล้วเนาะ เจ้า เจ้า ก็เดี๋ยวเอาหน่อส้มมาต้มก่อนเนาะ ครับ ต้มมันสุกก่อน หื้อมันหายขื่นเนาะ ครับ อันมันขม เจ้า ต้มหน่อส้มไว้ก่อน แล้วก็เอาหมูสามชั้นมาซอยบางๆ เนาะ ครับ อันใส่บางๆ เตรียมไว้ แล้วก็ตำน้ำพริกใส่ ครับ เอาพริกหนุ่มก็ได้ พริกไก่ก็ได้เนาะ ครับ ถ้ามักเผ็ดก็ใส่นักหน่อย ถ้าบ่มักเผ็ดก็ใส่น้อยเดียว บ่กี่เม็ด สี่ห้าเม็ดก็ได้ นั่น เจ้า ใส่หอมบั่วหอมเตียมเนี่ย ครับ กะปิสักหัวนิ้วมือ เจ้า ต้มหน่อไว้สักเกิ่งชั่วโมงเนาะ ครับ กว่ามันจะสุก กว่ามันหายขื่น เสร็จแล้วก็ยกเอาหน่อตักออก เจ้า ตักออกใส่ถ้วยใส่หม้อไว้ก็ได้ ใส่กะละมังใส่จานก็ได้เนาะ ครับ เจ้า ก็ตั้งกระทะหม้อขางนะ ครับ ใส่น้ำมันหน่อยๆ ใส่น้ำมันเสร็จแล้วก็เอาน้ำพริกตี้เฮาตำเตรียมมา เอาลงคั่ว คั่วเนาะ คั่วมันหอม หอมแล้วก็เอาหมูลงผัด เอาหมูลงคั่วตวย เจ้า คั่วมันจะใก้จะสุกกั๋นนะ เจ้า คั่วมันหอมเสร็จแล้วก็เอาหน่อไม้ส้มลงคั่วตวย ครับ เจ้า คั่วสักกำ ใส่น้ำใส่หน่อยก็ได้ ใส่น้ำใส่หน่อย คั่วแล้วก็ปรุง ครับ ใส่รสดีก็ได้ ชูรสก็ได้เนาะ ครับ ชิมก่อย เค็มก็จืดก็ มักอะไรก็เติมเอาเนาะ เจ้า อมันแห้งเนาะ แห้งหน่อย พอมันแห้งแล้วก็ สุกแล้วก็ยกลง ลงใส่ใบนั้นซะเนาะ ไม่ครับ ใบกอกกอกก็ได้ ครับ โหระพาก็ได้ เจ้า ครับ มันหอมดีเนาะ ครับ ท่านสมบัติ ครับ เกยฉันเนาะ เกยฉันคั่วหน่อ เจ้า แก๋งหน่อ คั่วหน่อ คั่วหน่อใส่หยัง เจ้า คั่วหน่อไม้ส้ม คั่วหน่อใส่หยังแม่ หน่อไม้ดองอะ ท่านสมัคร หน่อไม้ดอง คั่วหน่อใส่ชิ้นหมู สามจั๊น บ่ใจ้คั่วหน่อต้มนะ หน่อส้มนะ หน่อส้มนะ แล้วคั้นอันน้ำหน่อส้มออกก่อนก่อ เจ้า ต้องเอาไปต้มก่อน ต้มหื้อมันสุกก่อน แล้วหน่อส้มนี่ใส่ถุงหรือว่าใส่อันปิ๊บ ฮะ หน่อส้มอะ ตี้เอาหมักอันดองไว้อะ อ๋อ ดองใส่ในหม้อ ในก๊อกอะหยังก็ได้อะ ตี้มันใหญ่ๆ หน่อยอะ ครับ แม่ดองเอาคนเดียว เอา หันดองใส่ไหก็มีนะ เจ้า ใส่ไห ตี้เปิ้นเก็บไว้เมินๆ เปิ้นก็ใส่ไหเนาะ แล้วปิดฝาก่อนหรือว่าปล่อยไว้ เปิดไว้ ตี้หยังก็ ตึ๊ดฝาไว้ก่อวะ หรือว่าปล่อย บ่ตึ๊ดฝามันวะ แม่ ฮะ บ่ท่านสมัครถ้าปิดอะ บ่ฮับปิด แล้วหน่อไม้หยัง หน่อไม้ หน่อไม้อะหยังก็ได้นะ หน่อไม้หวานหรือว่าหน่อไม้บงหรือว่าหน่อไม้ เอามาสับ หน่อหยังก็ได้หมดอะ เจ้า สับๆ แล้วดองสัก 3 คืน ครับ แล้วสับมีดกิ๋นมือก่อ หรือว่าสับระวัง อู้ย สับก็ต้องระวังมือเจ้าค่ะ ครับ ระวังมันก็มือปุดเนาะ มือปุดวะ ก็อยากเอาท่านสมัคร เอามีมะเขือกับไปเด้อ อ๋อ มะเขือ มะเขือแก่นน้อยๆ อะ ครับ เปิ้นฮ้องมะเขือหยังก็น้องไหม มะเขือกำเดียวน่ะค่ะ นั่นน่ะ ลำดี ลำดีเนาะ แม่นี่มักก็ลำ ครับ มันบ่ค่อยมีเห็นน้ำเดียวอะ มันเขียมเนาะ แก่นกำน่ะ เจ้า ขาว เขือเจ้าพระยาก็ได้ เจ้าพระยาก็ลำ เจ้า มันหวานเนาะ เจ้า ลำ กิ๋นแดดฮ้อนๆ เนาะ ครับ เจ้า กิ๋นแดดฮ้อน ๆ เหมาะ แล้วถ้ามันหมดถ้วยแล้วเหรอ เติมหรือว่าจะ มันถ้วยเปล่าจ้ะ ฮะ เอา ก่ำลังจะหมดแล้ว แม่บุญก่ำลังจะเอาไปตัก ท่านสมัครก่ำลังจะซดน้ำเหรอ เจ้า หรือว่าแม่ ไอ้นึก นึกว่าก้า เจ้า เจ้า พี่ตอง เจ้า ว่าใด บ้านข้าเจ้านี่ สมัยผีต๋ามแม่ เปิ้นคั่วหน่อส้มนะ เปิ้นใส่พริกแห้ง อี่แม่เปิ้นต๋ำน้ำพริก เปิ้นใส่พริกแห้ง จ้ะ เจ้า ใส่พริกแห้ง แล้วก็เวลาคั่วถ้าจะใก้จะเสร็จ เปิ้น ถ้าบางคนเปิ้นก็ชอบเนาะ เอาวุ้นเส้นเข้าใส่ตวยเหีย เอาวุ้นเส้นเข้าใส่ตวย ถ้ามักเผ็ดแหมหน่อยนี่ เอาระเบิดใส่หน่อย อ๋อ ระเบิดใส่หน่อยเนาะ ระเบิดลอยเนาะ เอาระเบิดลอยนี่ ระเบิดใส่ เออ คนมักอันเนาะ บางคนมักเผ็ด เจ้า เป๋นไงระเบิด ระเบิดเป๋นหยังวะ พริกแต้ หมูลอยน่ะ พริกแต้ เอาพริกแต้ใส่ไปเห็นหน่อย ระเบิด ก็นึกว่าอันแกงหน่อเฮียเบอร์ เฮียเบอร์ กับผักชีฝรั่ง เออ เปิ้นกับผักชีฝรั่ง บางคนเปิ้นกับ กับป้อมก็ได้ แต่ก็หอมป้อม แม่น แม่น เจียวหอมโรยอะ เออ ลำ ลำกะ เจ้า ข้าเจ้านี่มักตี้สุดในโลกเลย นั่น บางคนเปิ้นกับอะหยังเป๋นฟักๆ น่ะ รีบไม้ รีบไม้ก็ได้ เจ้า เจ้า กับได้หมดอะ ใบโหระพานี่ ผักชีฝรั่งนี่เปิ้นกับ เจ้า แม่น เปิ้นมักไปกิ๋นนะ ได้หมด อะ บ่าเดี่ยว เจ้า บ่าเดี่ยว บ่าเดี่ยวนี้สู้บ่ไหวแล้ว เจ้า หยัง ปวดเข่า เข่า เป๋นลิขิตดวงอะ เพิ่งหาย อ๋อ ต้องกิ๋นเผ็ดนักอะ ต้องทานมะละกอ บ่าเดี่ยว บ่าเดี่ยว บ่าเดี่ยวนี่บ่ค่อยสู้เลยอะ ทานมะละกอ กล้วยตุ๊เปดอะเนาะ จัดๆ เนี่ย เป๋นยา เป๋นยาเหรอ กิ๋นเผ็ดน้อยๆ กิ๋น บ่าเดี่ยวนี้ก็กิ๋นเผ็ดน้อยๆ น่ะ เดี๋ยวนี้ กิ๋นเผ็ดนัก รักษามันก๋ำลังหายไปแล้ว ต้องไปแช่น้ำเกลือ ต้องไป มันเป๋นมาได้เป๋น 3 ปี๋ว่าอย่าง ทานมะกล้วยตุ๊เปดอะ ทานมะละกอเนาะ เอาไปแบบยาโบราณ อร่อย อร่อย กับข้าวแม่บุญวันนี้อร่อยถูกใจ เจ้า เจ้า วันนี้ถูกปากอะ เจ้า เจ้า คั่วหน่อส้ม ใส่หมูสามชั้น คั่วหน่อส้ม ท่านสมัครให้ยายฉันน่ะ เจ้า สักวันหนึ่ง ถ้ามี ไอ้นั่นได้ หัว เลิกเก็บเขี้ยวอย่าง ไอ้นั่นกิ๋นบ่ได้ ได้เนาะ ไอ้นี่เก็บเขี้ยว ไอ้นี่เก็บเขี้ยว แล้ววันนี้จะเล่าเจี้ยได้บ่ไหนเนี่ย ฮะ เจ้า เจี้ยตี้เตรียมไว้จะเล่า เล่าได้บ่ไหน เฮ้ย มันเก็บเขี้ยว ได้อยู่ก้า ว่า เนาะ อัน มาละ เจ้า เจ้า แม่นวล แม่นวลจะไปเซาะหน่อไม้มาดอง วันนี้กับข้าว ใค่อยากกิ๋นข้าวเลยอะ จ้า จ้า โอ้ ถ้าใก้มาหาจ้า จ้า คั่วหน่อไม้มันออกมาติ๊กๆ อะ เดี๋ยวเปลี่ยนเป๋นคั่วหน่อส้ม แก๋งหน่อส้มใส่เห็ดถอบบ่ดีฮะ คือ เห็ดถอบออกแหมเดี๋ยวนี้ คนเดียวไปเลยเนาะ จ้า หน่อมาน้องใหม่นะ วันนั้นเอามาแป๋ง ต้องดองคนเดียวนะ จะลำนะ เออ มัน จ้ะ เอามา ผักกระเด็นจะลำเจ้า อ๋อ แม่น แม่น จ้ะ หันมันเอาใส่อันพริกแห้ง พริกแห้งคั่วอย่างของตองนั่นนะเจ้า อ๋อ เจ้า จ้ะ ตะกี้ปี้ตองก็ว่าแม่แดงก็ ปี้ตองเจ้า เจ้า ปี้ตองจ้ะ จ้ะ กับมะลิดไม้กะลำ เจ้า กับมะลิดไม้ เจ้า ใบโหระพา อู้แล้วใค่อยากเนาะ วันศุกร์จะไปเซาะหน่อไม้มาดองละ ถ้าใก้ ถ้าใก้นะ เจ้า ว่าถ้าบอกบ้านแม่แดงเนี่ย ขี่รถมาเอาละ คือไปเอาเนาะ เออ มันบ่ไก๋เนาะ เจ้า หรือเอาหาง หางใหญ่ๆ สักหางก็ปอแล้วแม่นวล เจ้า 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 คนมักเนาะ หน่อส้มนี่แหละ แก๋งกะลำ แก๋งกะลำครับ ผู้เฮ้ย ปาท่านสมัคร ขึ้นดอยเซาะเห็ดถอบไป เจ้า หน้านี้หน่อนักเนาะ ครับ หน่อนักครับ อ่ะ ไปโทรน้องไหม ใครเนาะ อ้าว มาทางสายน้องไหมเนอะ รับสาย สายน้องไหมอ่ะ เจ้า เจ้า อาจจะไปเอาหน่อมาน้องไหม แม่แดงจะเอารถพ่อไปฮับ อาจจะไปก่อน แม่นวล อ๋อ แม่นวลอยู่ไหน เดี๋ยวยายแดงจะเอารถไปฮับ อยู่ป่าแดดเปิ้น ป่าแดด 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 จ้ะ รถปลาคอยจะไปหาป่าแดด ไปรถ นี่นะ รถมาตางกัดก้อมไปเด้อ ไปตะกั๋น เจ้า ไปกัดก้อมเลย แล้วใครจะไปก็บอกเด้อ เดี๋ยวจะเอารถพ่วงไปฮับ แต่เติมน้ำมันแปงเลยนะ คน 500 เติมน้ำมันคน 500 เจ้า เจ้า แม่บุญ เจ้า ขอบคุณนักๆ เด้อ เจ้า เจ้า สุกละ หน่อไม้ส้มสุกละ กิ๋นละ โทรกลับไป ได้ส้มโทรดีกว่า เสียงดังลุกลัก ขิงลักเตื้อ เจ้า บ่กู๊ดไนท์ตะกาน้องขิม หืม นั่น ต้องไปถาม บ่กู๊ดไนท์ตะกา บ่กู๊ดไนท์ตะกา พรุ่งนี้วันอาทิตย์เนาะ กู๊ดไนท์ เจ้า สุกละ โคตรน่าส้ม สุกแล้วเนาะ ได้กิ๋นแล้วเนาะ เจ้า ได้กิ๋นละ ครับ อันกั๋นกิ๋นเรียบร้อยเนาะ เจ้า ต่อไปเล่าเจี้ยเนาะ มีเล่าก่อนเน่อ เจ้า เดี๋ยวแม่จะเล่า เจ้า อ๋อ แม่จะเล่าก่อนก็ได้นะ เออ แม่ปิดละ เออ อ้าว สุดแล้วเจ๊ ไอ้นึกมาเลยเจ้า ไอ้นึก มาเล่าเจี้ยเลย ตี้ย ลาวเตี้ย โทรมาได้เลย 053226058 052010462 ช่วงเล่าเจี้ยเนาะ เล่าเจี้ยแล้วจะเป๋นอะหยัง อ๋อ ก็จุดๆ เนาะ ครับ เจ้า ครับ ขอเล่าเจี้ยก้อมนะครับ อันนี้มีจื้อว่าเมาแล้วเต้า เมาแล้ว เมาแล้วเต้า เมาแล้วละเต้าเด้อครับ เลอะเนาะ เมาเหล้า บ่ใจ้เมารักเนาะ เมาเหล้า เมาเหล้าละเต้า แล้วเต้า เปื้อนผม ต๋อนนั้นเปิ้นมีงานส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ครับ เปื้อนผมได้จะเป๋นลุงหลัง เปิ้นก้า เปิ้นตี๋หัวปากปืนๆ พิลึก อยากเปิ้นกิ๋นบ่ฮู้โคดีนี่ บ่ฮู้โค ฮู้จักก่อครับ บ่ฮู้ มันคันอย่างบอนเนี่ย โอ้โห มันเป๋นสาย เป๋นสายนะ ครับ ตี้เป๋นหัวโค ตี้ว่าเอาต้มเอานึ่งอย่างนั้น ต้มเอานึ่ง เออ มันขึ้นต๋ามหัวเนาะ ขึ้นต๋ามหัวแล้วก็ แล้วแก่นต๋ามันเขียวหุ้ม เดี๋ยวเปิ้นสิลุกใส่ลุกสิติ๊กอะ ไอ้ข้าวงานลำเหลือ เดี๋ยว ผมถามว่า ปากกิ๋นไปโดนหยังมา หาเมาเหล้าละเต้าว่า เฮ้ย ไอ้ลูก เต้าอย่าแต่เจ๋เนาะ แต่ผมมาเลย หักหน้า หักหน้ามันไหน ผมก็เลยว่า กิ๋นเมาเหล้านักลูก เลยเต้าเมาแก่เลยไป ผมมาหักหน้ามันไหนลูก ต๋าบ่จับ เต้าจะว่าต๋าเขียว ต๋าเขียว แต่เขาตี๋หัวมัน ตี๋เต้าด้วยกั๋นเนาะ เปิ้นล่ะ เปิ้นส่งหายปี๋เก่า เปิดเพลงฮ้องเพลงเด้อก็ไปยุ่งเปิ้นล่ะ ดนตรีเนาะ มันบักคะบ้ายังทหารนะ มันเกยเป๋นทหารมาก่อนลูก มันเกยเป๋นทหารมาก่อน ครับ ใส่เกิบคอมแบทเหีย ใส่เสื้อลายตัวเต้เนาะ เสื้อลายพรางทหารนะ เจ้า แล้วก็ใส่หมวกแก๊ปอย่างทหารเนี่ย มันบ้า ก็ปะคะเลือกเจ้าก่อนนะ ขอเดียวก่อนนะ แต่มันเจาะแต่แบบแดง ขอบอนี่ เจ้า อะ คะบ้าบ้าบุ๋มบุ๋ม อย่ารู้ เป๋นลุงรังเปิ้น เสียเปิ้นตี๋หัว แล้วแต่งมาจุหัวว่าเต้า ความจริงผมฮู้แล้วว่ามันโดนตี๋ โอ้ ไอ้เนิก ครับ เวลาเต้านี่บางทีนะ ไหม คราวก่อนนี่ม่วนกั๋นเนอะ อันนี้ก็ใก้ๆ เกือบจะมีผ้าป่านะ อันนี้เรื่องจริงเนอะ ข้อเต้าหยังต๋าเขียวมุ่ง โอ้ อันนี้ยังมีแพนด้าเลยนะ ไหมนะ ต๋าเขียวเลยนะ ต๋าเขียวหมีแพนด้าเลยอะ อันนี้มันแตกอยู่ ตัวหางคิ้วแตกเลยนะ ต้องมาใก้ผ้าป่าให้นะ อันนี้บาดแตก มันเขียวรอบต๋า มันโดนบ่คุย ปากมันเบินพิลึก แต่หาว่าเต้า เจ้า เตี้ยเรื่องนี้ก็เจ้าตี้ก่อนนะครับ เจ้า ครับ เมาเหล้าเต้าอีก เมาเหล้าแล้วเต้า ใจ้เต้าแต๊ มันโดนตี๋ โดนตี๋นะ เนาะ แต่ว่าของน้าไหมนี่มันเต้าแต๊นะ แต๊บ่ เต้า ป่าวแต๊ ป่าวแต๊จ๋นปะโธ่ คือน้องสาวจะไปเซาะหา มันดังล้ำไปอะ มีไหนไปเปิดห้องน้ำ โอ้ มี มาเปิดในห้อง บ่มี ตั้งแต่เฮาเหียลุ่มเตียง ลุกบ่ได้ คือหน้าคว่ำเลย ครับ แล้วหางคิ้วนี่แตกเลยน่ะ แล้วซ้ำมาใก้ตี้เฮาจะแลกของขวัญได้นะ ครับ แม่โทรว่า โอ้ จะได้ไปล้ำไปเหลือ ตายแล้วหมีแพนด้าเลย หาซ้ ำ เต่าแต๊เนาะ นี่เนาะ อันนี้เนาะ อันนี้คือเต่าแต๊เนาะ เต่า อันนี้เต่า คนในห้องตั๋วเก่านะเจ้า ครับ ใส่รองเท้าตี้มันมื่นเปียกน้ำเนี่ย ต้องระวัง ครับ แต่ห้องน้ำนี่อันตรายนะ คนเฒ่า เจ้า คนแก่ โอ้ เจ้า พะเลิดนี่กำเดียวเนาะ เจ้า บ่ว่าคนเฒ่าคนหนุ่มเหมือนกั๋นเนาะ คนหนุ่มนี่ถ้าพลาดก็กำเดียวเนาะ เจ้า อ๋อ คุณผู้ฟังท่านไหนมีเจี้ยจะเล่าแถมเจ้า ไอ้หนุ่ยมีก่อ มีก็เจิญเนาะ แม่นวลมีก่อเจ้า เอา แม่บุญว่าตะกี้อะ สมัครก็พอมีอยู่ เจ๊น้ำมีก่อ มีครับ อ๋อ บ่ได้เกี่ยว ท่านสมัครก่อน ท่านสมัคร อันนี้นี่หน่อยๆ ก็ได้เนาะ ครับ โชเฟอร์ก็บอกว่า โอ้ ยังเยียบคันเร่ง อะหยังรถยังบ่ไปวะ บ่ฮู้เป๋นหยังเนาะ จบไปหนึ่งเรื่องเนาะ เจ้าอะ โชเฟอร์อยู่แล้ว อีกเรื่องนึ่งเนาะ เอาท่านสลองก่อนเนาะ เอาแบบเห็นๆ เห็นๆ แต๊ๆ เลยเนาะ เป๋นไง จบ สองเรื่องละ สองเรื่องละ แล้วก็ท่านก็เล่าว่า เล่าว่า เป๋นญาติหรือว่าเป๋นพี่น้องหรือว่าเนี่ย หรือว่าเป๋นพ่อแม่หรือเปล่าไม่แน่ใจนะ ครับ เปิ้นก็ว่า เออ เปิ้นฮักแล้วก็ได้สูญเสียไป เปิ้นเลยจ๋นเสียสติอะเนาะ ครับ เหมือนกับผีบ้าอะ จะได้บ่ฮู้นะ เปิ้นเล่างั้นนะ ครับ แล้วก็สูญเสียบ่ปอ แล้วก็มาสูญเสียผู้ที่เป็นที่รักอีกเนาะ ครับ แล้วก็ว่าเปิ้นว่าเป๋นผีบ่าวอะ ผีบ้าผีบ่าวอะ ผีบ้าผีบอ นี่ไง แต่เปิ้นว่าผีบ้าผีบ่าวนะ ผีบ่าว ผีบ่าวเป๋นไงบ่ฮู้เนาะ นี่คือได้สูญเสียเนาะ สูญเสียแล้วเปิ้น ผีบ้าผาบี้ ผีบ้าผาบี้ ผาบี้ แม่นเนาะ แต่อันนี้ก็เล่าว่าผีบ้าผีบ่าวนะ เออ ถ้าสูญเสียคนที่เป็นที่รักแล้วก็เสียสติหรือว่าจะได้บ่ฮู้เนาะ เออ เลยมาสูญเสียบุคคลเป็นที่รักเนาะ ใครๆ ก็ ไม่ว่าจะเป็นญาติพี่น้อง ก็ไม่อยากให้เกิดเนาะ เจ้า ยังไงก็ให้รักษาชีวิต ครับ จบไปสามเรื่อง ต่อไป ใผจะเล่าเจิญเลยเจ้า เจ้า มาละ เจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า หาแม่นวลมี มีสองผัวเมียเนี่ย เปิ้นฮักกั๋นอยู่นะ ครับ เจ้าหัวเปิ้นลังไปหยอกไปเล่นเมียเปิ้นว่า ถ้าข้าต๋าย สูจะเอาใผก็หา อี้ดอก แล้วเมียเปิ้นก็ว่า ข้าบ่เอาใผละ ข้าจะทำบุญไปหื้อสู สมมุตินะ อี้ดอก ถ้าข้าต๋ายนะ สมมุติบ่ได้ดอก อี้ดอก ครับ เมียเปิ้นก็ว่า บ่เอาใผละนะ ก็สมมุตินะ อ๋อ อี้ข้าจะเอาไอ้แก้วบ้านต้อย อี้ข้าจะเอาไอ้แก้ว ลำผัวมันก็โมโหขึ้นนะ นะ ฮาว่าแล้ว ฮาตึงบ่ต๋าย เปิ้นว่าบ่เอา บ่เอา ก็คือเปิ้นสมมุติอะเนาะ สมมุติอะเนาะ พอเปิ้นว่าจะเอาไอ้เตี้ยบ้านใต้ เตี้ยบ้านใต้ โมโหเนาะ เจ้า โมโหขึ้นมาทันที นั่นกะ หึงขึ้นมาทันทีอะเนาะ โอ้ย สมมุติ เจ้า ก็ได้ โอ้ย เจ้า เห็นไหมเจ้า เจ้า เออ สมมุติ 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 คือว่าสมมุติ สมมุติ ตะกี้แม่หยัง แม่นวล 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 ครับ อันนี้แม่บุญ แม่บุญ แม่บุญครับ เจ้า ครับ แม่บุญมีเรื่องเน้อ เจ้า เจ้า เรื่องเนี่ย ตรุษจีนแล้วนี่น่ะ ตรุษจีนแล้วเนาะ ครับ เสร็จละ หลานก็สังเกตหันอาม่านั่งเศร้าอยู่ ครับ บ่ยิ้มบ่แย้มเหมือนปี๋ก่อน หลานเนี่ยถามว่า ตรุษจีนก็ไหว้แล้ว ครับ นี่หยังยังดูบ่สบายใจ๋ อาม่าก็ว่า เจ้ายังขึ้นสวรรค์บ่หมด อี้หรอ หลานก็ว่า ยังเหลือเจ้าองค์ไหนแถม เนี่ย อาม่าก็ว่า ยังเหลือเจ้านี่เหรอ เจ้านี่เนาะ เหลือเจ้านี่ เหลือเจ้านี่ เจ้าอื่นนี่ขึ้นสวรรค์ได้หมดละ ยังเหลือเจ้านี่ หมดไปเตื้ออ่ะ เอากะ เจ้าเนาะ เหลือเจ้านี่วะ เจ้า เหลือเจ้านี่ ครับ เอาน้ำมาฉัน เจ้า น้ำ เหลือเจ้านี่ เจ้านี่วะ เหลือเจ้านี่อยู่ เจ้าอื่นนี่ขึ้นสวรรค์แล้วเนาะ เจ้า อันเจ้านี่มาขึ้นสวรรค์ ขึ้นสวรรค์เด้อ เจ้า ครับ ไอ้หนุ่ยมีไหน ไอ้หนุ่ยมีกะ ละเป็งอะ แล้วมีแม่มีเรื่องเดียวไอ้เน้อ ครับ เจ้า สวัสดีครับ ตรุษจีนนี่เปิ้นไหว้เจ้าไหว้นี่เนาะ เปิ้นมีประเพณีเปิ้น ฮะ ตรุษจีนนี่เปิ้นมีไหว้พระไหว้เจ้าเปิ้น เหลืออันเดียววะ บ่ได้ไหว้เดียววะ เจ้านี่วะ ให้เจ้านี่ ครับ สวัสดีครับ ฮัลโหลครับ สวัสดีครับ เจ้า ครับ ต่อของแม่บุญตะกี้น่ะ ครับ ตรุษจีนนั่นน่ะ ครับ ตรุษจีนวะ เจ้า อันนี้อัน เปิ้นมีเซนส์ เปิ้นอันนี้เถิงเปื้อนเปิ้นต๋ายไปแล้วเนาะ ครับ อันแล้วมาเข้าความฝัน ว่าขอทำบุญหื้อเปิ้นทำครั้งเดียว เปิ้นจะไปเกิดอะไรเหรอ อันนี้เปิ้นเป๋นคนจีนเนาะ ครับ เปิ้นก็อันทำบุญหื้อกะเพรากะด้า ทองเงินทองทองอย่างหื้อ อย่างกะจัก กำอั้นมาก็บ่ฝันหันละ ครับ ได้ไป 2-3 ปี๋ ก็นึกว่าเปื้อนเปิ้นไปเกิดแล้วเนาะ แล้วก็ตกได้ 2-3 ปี๋ แล้วก็มาแหม ครับ เออ แล้วก็เปื้อนเปิ้นก็ถาม อ้าว ก็นึกว่าไปเกิดแล้วไอ้เนาะ ก็ทำบุญไปหื้อแหละ ไหนว่าทำครั้งเดียวแล้วจะไปเกิดไหนมา แล้วเปิ้นว่า เป๋นตาคิงนะกะไอ้หล่อ นี่หยัง กะเพราเงินเพราทองต๋อมไปหื้ออะ อ๋อ แล้วตำรวจตี้อันเมืองผีเปิ้นยับเปิ้นไว้ 2-3 ปี๋ แล้วก็โดนตำรวจยับ บ่ได้ฮับสักกำ ค่ะ ทานหา มีบัตร มีสตางค์ปลอมเลยจ้ะ ครับ ตี้เปิ้นเผาไปหื้ออะ บ่ใจ้เป๋นสตางค์แต๊กำเนาะ ฮะ สตางค์ปลอมแม่ เออ เปื้อนเปิ้นเผาสตางค์กระดาษอะหยังมาหื้อน่ะกะ ครับ เออ แล้วก็บอกว่านึกว่าเกิดแล้ว เป๋นว่าไปโดนคอกตางปู๊นว่ะ ตางเมืองผีเปิ้นน่ะ อ๋อ แปลว่าสตางค์ปลอมเนาะ เออ น่าจะเอาไปหื้อ เอาไปหื้อเนาะ บ่ฮู้ว่าคน แต่คนเดียวกั๋นเป๋นของแม่บุญตะกี้ก่อ ก็ว่า เออ นั่นแหละ เจ้า พี่อีนะเจ้า ครับ เจ้า เอาเลยเจ้า ไอ้หนุ่ย อ๋อ เจิญเลยเจ้า สตางค์ปลอมมีวะ ของกระดาษสตางค์ปลอม ครับ เจ้า เจียกอมอะครับ เจียกอมอันนี้ก็เป๋นเล่นลิเกเก่าเนาะ เล่นลิเกเก่า เป๋นนั้น เป๋นนั้น เล่นลิเกเก่า หรือเปิ้นย้างเมินแล้วน่ะ ย้างเมินละ แล้วก็ตรงนี้วันนึ่ง เปิ้นมีงานมีก๋านอะไรล่ะ ไปต้มหมูอะ ครับ พอไปเถิงงาน เปิ้นไหว้แขกไหว้เนาะ เปิ้นต้มหมูเปิ้นไหว้ สวัสดีครับ สวัสดีครับ แล้วถ้าให้นี่มันก็ เป๋นเล่นลิเกเก่ามา ไหว้ สวัสดีครับ สุภาพ เกยได้ยินกำเตื้อละ เอายังไหว้บ่ล่ะ พ่อหลวงเนี่ย ถวายบังคมพระเจ้าค่ะ มันก็เหมือนเปิ้น ก็เล่นลิเกเนาะ ถวายบังคมพระเจ้าค่ะ เออ บอกไหว้พ่อหลวงเนาะ ครับ ครับ เรียบร้อย คุกเข่าถวายบังคมพระเจ้าค่ะ ใค่ฮู้ว่าพ่อหลวงจะตอบอะไรเนาะ นี่เหรอ กำนันนี่เหรอ กำนันตอบใหญ่ ถวายบังคมพระเจ้าค่ะ กำนันตอบใหญ่ เล่นลิเกนักล้ำไปเลยกะ ถวายบังคมอะ ลิเกนี่สมัยก่อนม่วนกะ ม่วน เหมือนบ่าเดี่ยว บ่าเดี่ยวบ่ม่วนเนาะ ยังซ้อมกั๋นเนาะ แต่ก่อนนี่ม่วนกะ ซ้อ ซ้อเป๋นเรื่อง เป๋นเรื่อง เรื่อง เป๋นเรื่อง ม่วน หมดหรือยัง เล่าเสี้ย ถ้าหมดเฮาก็จะไปจุด จุด จุด แล้วก็อะหยัง อ้อ ตวยกั๋นเนาะ เนาะ เอาละเนาะ มันเมินอยู่นะ ฮะ ท่านสมบัติ เอาบทกลอนเหรอ บทกลอนวะ นี่ 5 ทุ่มอยู่อะ 5 ทุ่มแล้ว ตอนนี้จะผิดแล้วก็ ในการนำไหมตวยเวกอะ เอาบทกลอนสักหน่อยเนาะ นี่กะเฮาไปดีหลับละ ฝนกอดหิน ดินโลมตะโบมผา เคราะห์หญ้าคาหมาดแห้งแล้งระเหย เห็นแต่หายคล้ายป่า ว่าป่ามิเคย คำเปิดเผยความในฝันยายลืม จำต้องจำทุกจำไม่ยอมจาก เก็บทุกฉาก ตอกย้ำทุกดำดื่ม ซ่อนฤดูเงื่อนงำทุกค่ำ ทุกคำยืม ยังปลาบปลื้มอยู่เป็นไม่เว้นวัน เพียงเพราะหมายใจ ที่ใจไม่ยอมจบ ยังทวนทบ คำใยยังไหวหวั่น หาเหตุผลเอ่ยคำ ความสัมพันธ์ รักเท่านั้นคือไม่อาจลืม กวีนิพนธ์ผู้หลงรักพระพุทธเจ้า กำมนิตเป็นผู้แต่งเนาะ ครับ เจ้า อันนี้เหมือนจะเริ่มแล้วเนอะ ครับ จุด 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 ตอบได้ตอบมาเลย เฒ่าแก่หมาบ่ป๊าหัวสี จ้องใจ๊มันมี จุด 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 เจ้า ง่ายเนอะ เจ้า เจ้าน้องไหม เจ้า ขูดใส่ข้าวต้ม ข้าวต้ม ถูกต้อง ถูกต้อง อ้าว เจ้า เจ้า ครับ แม่นเจ้า อะไรนะ ขูดใส่ข้าวต้ม ขูดมะพร้าวใส่ข้าวต้ม จ้องใจ๊มันมี ขูดใส่ข้าวต้มเจ้า ขูดมะพร้าวอ่อนใส่ข้าวต้มกะ เจ้า ข้าวต้มตี้อันมันเป๋นสามจ๊อกสามแจนน่ะ ข้าวต้มผมหงอก ข้าวต้มผมหงอกหรือข้าวต้มอะไร เจ้ามาละ อ่ะ รับสายนี่ก่อนเนาะ ครับ เจ้า ขอทานจุดจุดจุดสักข้อนะครับ เจ้า ได้ก่ะ อ่ะ เปิ้นว่าอันความกรุณาปราณี จะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสู่ลาลัย สู่จุดจุดจุด สู้นะครับ อันนี้นะหมายได้เลย โอ้ คนอื่นตอบเจ้า คุณพ่อสมัยบ่ต๋ายเตื้อนะครับ เจ้า อันนี้ได้เลยเจ้า คุณผู้ฟังท่านไหนจะตอบเจิญนะเจ้า สู่ฟากฟ้า สุราลัย สู่ จุด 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 เจ้า สู่แดนดินก่อ เจ้า ถูกต้อง เจ้า ถูกต้องครับ ถูกต้องแล้ว สู่แดนดิน เจ้า เจ้า อุ๊ย อุ๊ย มันยังบ่ดังอะ เอาหมายแม่ถามสักข้อได้ก่อ ได้เลย เฒ่าแก่ข้าวบ่เป๊าเปือกหนา เฒ่าแก่ชราไผบ่ จุด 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 ลืม เฒ่าแก่ชรา เนี่ย ไผบ่ จุด จุด ตอบแหมกี่กำ สองกำ อ้าว มาแล้วเนอะ ครับผม เจ้า แก่ชราไม่มีใครเหลียวแล ใช่ ไม่มีผ่อกอย เขี้ยวไม่มีเคี้ยวข้าว ตามัวมัว ไม่มีเงินทอง ตามัว อุ๊ย ยังตามัวเลยเนี่ย เฒ่าแก่ชรา ไม่มี เฒ่าแก่ชรา ไผบ่ เจ้า ไผบ่ต้องก๋าน ไม่มีเหือ ไม่มีเหือ ไม่มีแรง เป๋นก๋าน เอาแล้วเนาะ เจ้า ไผบ่ใค่ได้ ไผบ่ใค่ได้ เจ้า เจ้า เป๋นคนแก่ตี้ชราแล้วเนาะ มันก็บ่เป๊าเปือกหนา ครับ ยิ่งแก่ก็ใหญ่ เขาต้องมาเอาเป๋นคู่ครอง เจ้า แถมเฒ่าเน่อ โอ้ แถมเฒ่าเน่อ ว่าสุมาเต๊อะ ครับ เฒ่าแก่แล้ว ดักแฮ้วบ่หมาน หัวหงอกสูงชัน ใจ๊ก๋าน บ่ได้ บ่ได้ เจ้า จุด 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 ต้องละไว้สี่กำ มันลืมจุดอะ มันลืมจุด เฒ่า เฒ่าแก่ข้าว ไม้เศร้า ไม้เศร้าลามคุ้ม ไม้เศร้าต่อยมะม่วง คนอื่นถามว่าแม่จะได้ตอบ เพื่อนก็ กลัว ตอบว่า ตอบแล้วก็มีคำตอบด้วยเน่อ บ่ใจ้ ตะกี้น้องใหม่ตอบถูกว่ะ ตอบว่าใหญ่ ไม้เศร้าลามคุ้มอะ เออ ถูกจ้ะ เหมือนกับคนเฒ่าเนี่ยก็เปิ้นตึงบ่ใจ๊บ่หยังแล้ว มันลามคุ้มไปอะละ ครับ เจ้า สายเกินไปตี้จะทำบ่หยัง ลำข้าวเนาะ จะทำวิชาปัญญาหยังก็บ่ได้ มันเกินวัยของเฮาไปแล้วอะ เจ้า เจ้า คนอื่นถามเน่อ ครับ เจ้า กั๋วลำจั้งตาย อายลำจั้ง จั้งเต้า เจ้า กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือน เหมือนเปิ้น เจ้า ไปบ้านได้เดือน ไปเฮือนได้ ได้หยัง ไปบ้านได้เดือน ไปเฮือนได้ ไปเฮือนเหรอ ได้วันเลยเหรอ นาน นี่นานตอบได้ เป๋นยังไงบ่ฮู้นะ เป๋นกำเมืองเน่อ เอ๊ะ ถ้าสมัครเป๋นคนอีสานเนาะ แปลความหมายให้พ่องเน่อ ตั๋วฟ้อนบ่จ้าง จะไปติแผ่นดินบ่ ตั๋วฟ้อนบ่จ้าง ตั๋วฟ้อนบ่จ้าง จะไปติ แผ่นดินบ่ บ่หยัง บ่ต้องก๋าน ไม่ เกือบได้เหมือนกั๋นนะ เกือบถูกกั๋นนะ แต่มันเป๋นกำเมืองนะ เป๋นหน้าใหม่ถูกเนาะ แต่มันเป๋นกำเมือง เปียงกั๋นวะ เปียง โอ้ เปียง พี่หนานตอบได้ เปียงวะ อ๋อ ครับ มันบ่เต้ากั๋นนะเนี่ย แม่น ค่ะ แม่น ฮู้นักยากนาน ฮู้น้อยฮอยรำคาญ พลอยรำคาญ อันเนี้ย อันนี้ ฮู้นัก บ่จุดแล้ว เอ้า เออ บ่จุดแล้ว เฉลยไปแล้วนะ ฮู้นักยากนาน ฮู้น้อยพลอยรำคาญ เออ เออ บอกไปแล้ว เป๋นนายหื้อฮักหมู่ เป๋นปู๋หื้อฮัก หื้อฮักหยัง หลาน โอ้ หลานเนาะ หน้าใหม่ตอบได้ โอ้ มาแลกเปลี่ยนกั๋นเน่อ ครับผม เจ้า เยียะก๋านบ่มีแฮง นี่น้ำแก๋ง จุด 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 ดังโคล่งโคล่ง อย่างฟ้าฮ้อง เอ้า มันดังแฮะดังว่า มันบ่มี มีขนาดนั้นนะ โอ้ ไอ้หนุ่ม ไอ้หนุ่ยเนาะ เออ น่ะ อะไรนะ จ่า ไหนครับ กำนัน เออ กำนัน ลืมไป กำนัน นี่จ่าบ่ เอาจ่าไหนมาบ่ เอาจ่าบ่ เป๋นจ่าบ่ เออ เป๋นกำนันหรือเป๋นจ่า เป๋นจ่า เดี๋ยว แม่แดงเนาะ แม่น เจ้า เจ้าแม่ เออ ฮับสายแม่ก่อนเนาะ แม่ว่าใด ฮับสายแม่ทางนั้นก่อน อ๋อ งัวเลือกหญ้า นานหยัง ฮะ งัวเลือกหญ้า นานหยัง นานได้กิ๋น งัวเลือกหญ้านานหยัง นานอ้วน เอากำเมืองก่ะ งานพี ไม่ใช่ กำเมืองกำอ้วนว่าจะใดนะ ถามป้าหนาน ถามมาไหนครับ ป้าหนาน เมื่อกี้ เดี๋ยว ถามป้าหนานมูล เอาทบทวนหน่อยแม่ โอ้ มาแล้ว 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 ครับผม เจ้า มาแล้ว งัวเลือกหญ้า ขี้ข้าเลือกนาย ไม่ใช่ ใช่กะ ใช่เจ้า งัวเลือกหญ้า นานหยังป้าหนาน ก่ำลังนี่อยู่ เอากำลังเด้อ นานปุ้มปุ้ย ฮะ ไอ้กำเมืองว่าจะใด อ้วนน่ะ อ้วนนี่ เออ กำว่าอ้วน กำเมือง นานตุ้ย เออนานตุ้ย นานตุ้ยก่ะ เออ นั่นแหละ นั่นแหละ นานตุ้ย นานตุ้ยนะ นานตุ้ยเนาะ มันอยากกิ๋นเนาะ แต่มันก็ตุ้ยก่ะ ต๋อนต้องต้อง สักกำเดียวน่ะ ครับ ได้เลย เงินคำอยู่ตี้หญ้า ฮากไม้อยู่ ตี้ป๋าย อยู่ในดิน ฮากไม้ก็อยู่ในดินไงนะ ในดินเนี่ย แม่นเนาะ อะไรนะ ฮากไม้อยู่ในดิน อยู่ตี้ลึก อ๋อ ตอบไปแล้ว ต่อได้ ต่อได้แม่ เออ เอาไปเลย น้องโทรหาแม่ อ๋อ โทรหาแม่เราเนี่ย เจ้า ต่อได้ งูบ่หื้อเขียด เขียดบ่หื้อหยัง เอ๊ะ วันนั้นแม่มาถามกำว่าใดก็ เดี๋ยว งู เขียดบ่หื้อหยังก็ เขียด งูเขียด งูบ่หื้อเขียด เขียด เขียดบ่หื้อ มันมี ตาย มันมี ตาย นะ ฮะ เจ้า แม่เหรอ วันนั้นตี้แม่มานี่วันนั้น เจ้า เออ คือแม่บุญถามพ่องเนาะ เป็นแม่จะได้ตอบพ่อง เออ แม่ เจ้า หยังก็ เกลือจิ้ม จุดจุดจุด เกลือจิ้มมะขามป้อม บ่ใจ้ หยังก็ เกลือจิ้มหยัง เกลือจิ้มเกลือ เออ ใช่ เกลือจิ้มเกลือ ใช่แล้ว เต้น ความหมายแล้วแม่ ความหมายเหรอ ต่างคนต่างมีดีเท่ากัน แล้วก็เก่งเท่ากัน ครับ ใช่ไหม ใจไม้ไส้ จุดจุดจุด ใช่แล้ว เจ้า ความหมายถึงคนใจจืด ใจดำ ไม่เอื้อเฟื้อเผื่อแผ่ ใช่ อย่างใดทั้งสิ้น ขี้เหนียวขี้จิ๊ ใจเร็วด่วนด้า เอ้ย เกิดไปละ มีจุดสักกำ เลยไปละ หมดละ มีละ ครับ ปากเป็นธรรม ใจดำเห่า เห่าหม้อ เห่าหม้อหรือเห่าห้อม เห่าห้อม เจ้าเป๋นหยัง ยังบ่ฮู้นะ เห่าห้อม แม่พอฮู้ความหมายก่อ มันจะได้อะ ความหมายมันฮู้แล้วมันลืมไปละ แล้วเคยได้ยินอยู่ ตี้ว่าไอ้นึกว่ามันปิ๊ดๆ น่ะ เหาฮ้องมันปิ๊ด ปิ๊ดนะ มันกู้กับงูเห่าปากน่ะ เนาะ ตุ้งเข้าใส่เนาะ เหมือนงูเห่ามาพาด หรือว่ามาพ่นพิษ มันพุ่งเข้าฉกอีกเลยอะ อ๋อ ฉกเลยอะ มันฉกเนาะ ฉก ปล่อยพิษเลยอะ คนบ่ควรเป็น โอ้ มาช่วยกั๋นแล้วเน่อ ครับผม เจ้า ครับ รักวัวให้ผูก รักลูก ให้ตี รักให้ตี ตี ฮะ ชงกาแฟไม่เอาช้อนออก ระวัง จุดจุดจุด ว่าอะหยัง เคยล้ำไปอะ เอาทบทวนหน่อยอะ ว่า ชงกาแฟ ชงกาแฟบ่เอาช้อนออก ระวังชน จุดจุดจุด โดนต๋า ชนเหงือก โดนต๋าก่ะ เวลายกขึ้นดื่มมันอะ ตำเขี้ยว โดนต๋าน่ะไง รักลูก รักลูกชังไว้ทางซ้าย รักลูก รักไว้ทาง จุดจุดจุด ฮะ เนี่ยก็ ว่าใหม่ จุดจุดจุดบ่ นะ ว่าใหม่ ว่าใหม่ รักลูกชังไว้ทางซ้าย รักลูกรักไว้ทาง จุดจุด ด้านหน้า นะ ใช่ว่ะ ซ่อนไว้ด้านหลัง ใช่ว่ะ ด้านหลัง ไว้ตางหลัง ก็ไม่ใช่ถามอย่างนั้นเหรอ นะ ลูกอะ เฮ้ย ผมตักอะ เดี๋ยวน้องใหม่จะทวนคำถามให้หน่อย สวัสดีเจ้า เจ้า ลูกคือไว้ตางหลัง ลูกยังไว้ตางหน้าเจ้า เออ แม่น แม่น เจ้า เออ ลูกฮักไว้ตางหลัง ลูกจังไว้ตางหน้า บ่ใจ้ลูกไว้ตางข้าง ถ้าไปตางหน้านี่มันไปโจนอะหยังบ่ฮู้เนาะ มันเป๋นหยังเนาะ มันบ่ฮัก เนาะ ว่าไว้ตางข้างน่ะบ่ใจ้เนาะ เออ ไปมันตางหลังมันจึงปลอดภัย อันนี้ประธานขอประท้วง เจ้า อ๋อ วันนี้ได้ฟังเพลงสากลทั้งสองเพลงกันเด้อ เออ สายเพลงลูกทุ่งนะ เอายอกสากลทั้งสองเพลง วางก่อนเด้อ ครับ โอ้ แม่ไปไหน แม่แดง ไปวางหยัง เออ แต่ แม่แดง แม่บุญ เอา รับสายนี้ก่อนเน่อ สายนี้มาก่อน เลยครับ อ้าว ไอ้หนุ่ม ประตูหายารายงานครับ ฟังอยู่ครับผม โอ้ ดีละ ครับ ทรัพย์สินอะไรที่ปล้นไปไม่ได้ครับผม ทรัพย์สินที่ปล้นไปไม่ได้ ครับผม ศีลธรรม ไม่ใช่ครับ ไม่ใช่ครับ น้ำใจ ปัญญา ครับผม ถูกต้องแล้วครับ ทรัพย์สินปัญญาครับ โอ้ ครับผม เยี่ยมเลย ไอ้หนุ่ม ไอ้หนุ่มไหน ประตูหายา ประตูหายา ไอ้หนุ่มประตูหายามาแล้ว มาเลย ตะกี้เข้าสายน้าไหม ท่านไหนเนาะ แม่หยัง แม่แดงก่ะ แม่แดงก่ะ แม่นก่อ เจ้า ได้เลย ได้ก่ะ เจ้า อีกสัก 20 นาทีนะ น้ำมันทำก๋าน ใค่หื้อเปิ้นจัง หื้อมันหยัง หื้อเปิ้นจังวะ หื้อมันหยังวะ นอนหลับ ใค่หื้อเปิ้นฮัก หื้อมันทำก๋าน ใค่หื้อเปิ้นจัง หื้อมันหยัง นอนหลับ ปุยปุย นอนหลับบ้านเปิ้นปุยปุย ฮะ ใค่หื้อเปิ้นจัง หื้อหลับหื้อหวัน เมาก็ก้มแต่หน้าเล่นเฟซ เจ้า มีคนตอบ ครับ เจ้า เจ้า จังอะครับ นักสตางค์เจ้าของเปิ้นก่ะ เออ อะ นักสตางค์เจ้าของเปิ้น แฟ ตอบได้ ข้าวมันแอ่วเล่น อ๋อ อ๋อ เจ้า ใค่เหรอ แต่ก็ใค่หยังเนาะ แหม เตียวไปเตียวมา เจ้า เตียวไปเตียวมา อู้หั้นหน่อย อู้นี่หน่อยเนาะ เจ้า มาทำก๋านทำงานหยังเนาะ ชอบไปทำอะหยังบ่ฮู้ เตะเฮฮาไปเป๋นวันๆ โดยบ่มีประโยชน์อะ เจ้า เจ้า ต้องคนอื่นถามเน่อ ใค่หน่อยถามเนาะ บ่จะตอบ ว่า เจ้า เวลา ก็มาถามพวกกะ ท่านสมัครก็ได้ ท่านสมัครถาม เจ้า ถามต่อเลยครับ ครับ ถามได้เลยท่านสมัคร ท่านสมัครถาม มีเวลาตั้งเยอะ ไส้ยังเป๋นหนอน กันมีลูกหลานหื้อสอน จุด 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 ไส้ยังเป๋นหนอน กันมีลูกหลานหื้อสอน จุด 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 ไส้ยังเป๋นหนอน ลองใบ้ๆ เป๋นกำเมืองบ่ฮู้ อยากเกี่ยว ก็ว่า ไส้ยังเป๋นหนอนวะ กันมีลูกหลานหื้อสอน จุด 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 ให้เลือกสักสองข้อ หนึ่ง แคมป์ สอง เลือกอะไรดีอะ ฮู้จักประมาณ เอียงฮะ เอาวะ อ้าว เน่าแล้วเนาะ หื้อสอน แคมป์ แคมป์ สระเอ สระเอสองตัว คอควาย ไม้โท มอม้า เป๋นกำเมืองเนาะ มันก็ไม่รู้ สมัคร เมื่อคืนลุกเป๋นควัน เมื่อวันลุกเป๋น จุด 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 เมื่อคืนลุกเป๋นควัน เมื่อวันลุกเป๋น จุด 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 เป๋นหยัง ก็เคยถามไปแล้วเนาะ ก็ว่า ถามเมื่อไหร่อะ สัก 5 ปี๋ 3 ปี๋แล้ว เออ 5 ปี๋ 3 ปี๋ แต่คุยๆ กั๋น เมินแล้วนะ เมื่อไหร่อะ 5 ปี๋ จะปี๋ตี้ 5 ปี๋แล้วนะ อ้าว ไปหักษาอนามัยแล้ว น่าจะได้แล้วก็ เมื่อคืนลุกเป๋นควัน เมื่อวันลุกเป๋น เมื่อคืนลุกเป๋นควัน เมื่อวันลุกเป๋นไฟ เป๋นเปลว แม่นละ เป๋นไฟเปลวอันเดียวกั๋นเนาะ อ๋อ เปลวแดดเนี่ย เปลวแดดเนี่ยหวะ แม่นละ อ๋อ เปลวแดด เจ้า แม่นละ เปลวเนาะ ใช่ ใช่ เปลวแดดนั่นละ เมื่อคืนเป๋นนกจันทร์ เมื่อวัน เป๋นนกเก๊า น้ำเย็นปลาค่อน น้ำเย็นปลาค่อน น้ำฮ้อนปลา ฮะ น้ำเย็นปลาค่อน น้ำฮ้อนปลา จุด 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 ปลาตาย ปลาตายจ้ะ เกือบตายนะ เกือบตาย ปลาเป๋นกะ เออ น้ำฮ้อนปลา เออ น้ำเย็นปลาค่อน น้ำฮ้อนปลา เกือบตายอะ น้ำเย็นปลาค่อน เอาใบ้ให้ก็ได้ ปลามันไม่อยู่ที่เดิมอะ มันฮ้อนอะ เออ มันฮ้อนเนาะ ปลาหนีกะ อ๋อ ปลาหนี เจ้า เจ้า กิ่วภูกิ่วดอย ใผผ่อก็หัน กิ่วคน ใผบ่ จุด จุด ว่าใหม่ ว่าใหม่ กิ่วภูกิ่วดอย ใผผ่อก็หัน กิ่วคน ใผผ่อบ่ อ่ะ อันนั้นทบทวนแล้ว อันเนี้ยตอนไหน เมืองเนาะ กิ่วภูกิ่วดอยวะ ใผผ่อก็หัน กิ่วคน ใผผ่อบ่ จุด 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 กิ่วคน ใผผ่อบ่หัน บ่หัน แม่นแล้ว ครับ แม่นแล้วครับ ถูกต้อง ความหมายจะได้บ่ฮู้เนาะ หน้าหมายเฮาจะฮู้อยู่ก้า ความหมาย แต่เปิ้นบ่แปลหื้อ เปิ้น ฮะ ตลกเลยก็ ก็ถ้าจะมาแป๋งก็ยากอยู่ ครับ อะหยังอ้อ ฟังก่ะ อันนี้มันเล่าเจี๊ยกอะ ไม่ใช่ สุดท้ายนั่นแหละ ครับ ครับ สวัสดีครับ อะหยังก่อครับ ตะกี้ ดอหยังก่อครับ เจ้า ตะกี้ถามหยังก่อครับผม ตะกี้กะ ครับผม ประเด็นเนี่ย ประเด็นเนี่ย ตะกี้เนี่ยครับผม ตอบไปแล้วเจ้า ตอบไปแล้ว ข้อมหานั่นนะ กิ่วภูกิ่วดอย ใผผ่อก็หัน กิ่วคน ใผผ่อบ่หัน ตอบไปแล้วเจ้าอ้าย ตอบไปเลยเหรอครับ เจ้า เจ้า อ๋อ ครับผม โอเคครับ สวัสดีครับผม เอ้ย ผมวันอังคารตี้ผ่านมาผมไปหาอาจ๋ารย์ตุ๊นุนะ วัดฝายหินนะ มาวัดฝายหินกะ วันไหน ครับผม เจอป้าปานีตวย ธรรมสถานนั่นน่ะ อ๋อ ป้าดี ครับผม อ๋อ แล้ว หายไปไหน ผมก็รอสันตุ คือดูดวง แต่มาเจออาจ๋ารย์ท่านสมัคร ครับผม สวัสดีครับ ครับ สวัสดีครับ เจ้า สวัสดีครับ สวัสดีครับ เจ้า เจ้า ขอถามปัญหาสักข้อนะครับ ได้เลย ตังนอกน่ากิ๋น ตังในน่ากิ๋นเนี่ยหยังครับ ตังนอก ตังนอกบ่งาม ตังในงามอะหยังครับ เป๋นผลไม้ อะไรนะ เอ้า จะตอบไปเนี่ย เป๋นผลไม้ เป๋นผลไม้ครับ อะไรนะ ผลไม้ อ้าย ว่าใหม่แล้ว ตังนอกบ่งาม ตังในงามน่ากิ๋น ทุเรียน งามบ่แจ๊ดเจ้าครับ ข้างในน่ากิน ตังในน่ากิ๋น ข้างนอกไม่น่ากิน ตังนอกบ่งาม ตังในงามน่ากิ๋น ไข่เยี่ยวม้า บ่ใจ้เย้ย เป๋นผลไม้อะ ผลไม้ ผลไม้ ไข่เยี่ยวม้า ผลไม้ แก่น ใหญ่ก็ มันใหญ่เต้าใดครับ อะโวคาโด ยังบ่ใจ้เตื้อครับ มะกรูด บ้านผมก็มีสามต้น แต่ต้องผ่อดีๆ เน่อ ย้านบ่าตะนกตกมาเจาะ ต้นใหญ่ก่ออ้าย ต้นใหญ่พอสมควรนะครับ ประมาณ 3 เมตร ลูกมันใหญ่ก่ออ้าย ลูกมันเต้ากำกุยแล้วไอ้เด้อ ตกใส่หัวเจ็บก่อ เจ็บก่อ เป้า บ่ใจ้ครับ บ่ใจ้เนี่ย ต้นมันสูงท่วมหัวก่ออ้าย ม่วง หัวก่อ เจ้าหมาย เจ้า มันน้อยแน่ มันน้อยหนานะ มันแม่นก่อ มันแน่ก่ะ มันน้อยแน่ มันแน่ก่ะ ครับ อ้าว ถ้าเข้ามาเมืองโลกจะเจาะ อ๋อ มันน้อยแน่ ครับ อ้าว ข้างนอกจะงาม ข้างในงาม หวาน เจ้า ครับ ครับ ไปก่อนนะครับ ครับ ข้างนอกมันเป๋นต๋าเป๋นต๋านะ แต่เนาะ เจ้า แน่ๆ มันแน่ กำก้อมกำจุดจุด กำก้อมกำจุดจุด เติมกำเดียวเนาะ กำก้อมกำจุดจุด อะหยังอะ ครับ กำก้อมกำหิ้น อันนี้ว่ากำก้อมกำย่อย เรื่องไร้สาระ เรื่องจุกจิก กำหิ้น กำหิ้น แปลว่าหยัง อันลุงกำนัน กำเดียวอะ กำหิ้นเนี่ย กำหิ้น กำเดียวอะ กำเดียว กำหิ้นกำเดียวเนาะ ครับ อ๋อ กำก้อมอะ อู้ป๊อดอะ อันนี้ กำก้อมอะ ถามต่อเลยเนาะ ครับ จิ๊กปิ๊กจ๊อกป๊อก สามจ๊อกสามแจ่ง มีเข็มมาแบ่ง สามแจ่ง จิ๊กปิ๊กจ๊อกป๊อก ข้าวต้ม จิ๊กปิ๊ก มะขาม มะขามข้อล่อ ถูกแล้ว ข้าวต้ม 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 ครับ มันมัดเหรอ มัน ใจ้อะ ข้าวต้มตี้เปิ้นห่อสามแจ่งน่ะ ไอ้นั้น ครับ เนาะ ครับ ตี้เขาเอาเข็มกลัดปักมันน่ะ แม่น กำถามวันนี้จ๋ำไว้ให้ดีเนาะ ต้องสมัครถามตอบ ครับ วันน่ะ วันตี้ 16 วันน่ะ ครับ เอาจะมาถามยากเจ้า ดัก ยากแล้วมันตอบบ่ได้ มันยากไปอะเนาะ เอาแบบพื้นๆ เนาะ โลดเนาะ ดักหูเย็น เย็นใจ๋ เจ้า แม่นแล้ว สงบเงียบไม่วุ่นวายเนาะ ดิ้นดะดิ้น ดิ้นดะดิ้นเท้า โอ้ อาการดิ้น ดิ้นเร้าๆ ถ้าของเล็กใช้เดี่ยวๆ ดิ้นเดาๆ ดิ้นเร้าๆ เนาะ เออ ง่ายละ ดิ้นจ้งดิ้นจุดๆ ดิ้นจ้งดิ้นจ้า เออ ดิ้นกระเสือกกระสน ดิ้นรนไปมา ดูดีดุก ดิก ดิก โอ้ แม่นละ กระดุกกระดิกไปมาไม่หยุดนิ่ง ตะเก้อ ตะเกิ้ง โอ้ บอกไปแล้วน่ะ ตะเกิ้ง ตะเกิ้ง เออ เอาพี่หนานพ่องเนาะ เออ เอาไว้เลย เอา ท่านสมัครมาเลย จะไปเป็นคนเสียงเต้าฟ้า หน้าเต้า จุดจุดจุด จะไปเป็นคนเสียงเต้าฟ้า หน้าเต้า เออ จะมีบนวัดอ่ะ หน้าเต้ากอง เออ แม่นแล้ว บ่ฮู้ความหมายเปิ้นว่าจะใดเนาะ หาอะไรเอ่ยพ่องเนาะ อะไรเอ่ย อะหยังอ้อ โอ้ ไปหาหน้าใหม่ละ เออ รับสายก่อนเนาะ เจ้า เจ้า ห้ามน้องไหมตอบเน่อ ฮะ ห้ามน้องไหมตอบเน่อ เจ้า แบนตะแคะมีงาหยังเนาะ ฮะ ห้ามน้องไหมตอบเน่อ เจ้า อะหยังนะแม่ แบนตะแคะมีงา แบนตะแคะมีงา มันกิ๋นได้ลูก ข้าวเกรียบงาก่อ ของง่ายๆ เนี่ย ข้าวเกรียบงา ข้าวโกบงา ข้าวหยังก่อ ข้าวโกบ ข้าวเกรียบ แหมกำเนาะ ข้าวหยังกำเมือ ข้าวตากแดด มันคล้ายๆ ข้าวแต๋นน่ะ อ่านมาแล้ว ข้าวคกข้าวมอง เอ้า เจ้า เจ้า แม่มาแล้ว ข้าวแคบ อ้าว ข้าวแคบมีงา ข้าวแคบ ลำดีเนาะ ลำแหมกำเน่อ เจ้า เวลาเฮาบ่ใจ๊มันสีแดง ใจ๊ละสีดำ ถ่าน แหม น้องไหมตอบแม่นละ บ่ใจ้ไง ถ้าถ่านนี่เวลาเฮาบ่ใจ๊มันสีดำ ใจ๊มันสีแดงจ้ะ อ๋อ อันนี้เมื่อเฮาบ่ใจ๊มันจะสีแดง ถ้าใจ๊มันสีดำอะ ใจ๊จะสีแดง ใจ๊จะสีดำ อะไรนะ เวลา เวลาเฮาบ่ใจ๊มันจะสีแดง ถ้าใจ๊แล้วมันสีดำ ขี้ถ่านนี่มัน เวลาบ่ใจ๊มันสีดำ ถ้าใจ๊แล้วมันสีแดง อันนี้เป๋นของใจ๊ก่อ ของใจ๊น่ะจ้ะ กลับกั๋นไปก็กลับกั๋นมาน่ะ ค่ะ บ่ใจ้กลับเลขหวยนะ ถ่านไฟฉาย เวลาบ่ใจ๊สีแดง เจ้า ถ้าใจ๊มันสีดำ ถ่านไฟฉายก่อ ฮะ ถ่านไฟฉาย ใจ้ ปิ้งกล้วยใต้ ใจ้ เอ๊ะ หยังเนาะ คนเป่าไฟ เออ หมวก คนเป่าไฟตี้นี่ เจ้า เอาละ ดูมันดึกละ ไม้ขีดไฟอ่ะ โอ้ ไม้สีแดงอะเนาะ ถ้าเราใจ๊มันดับไปแล้วมันเป๋นสีดำอะ สีดำ หัวมันอะ หัวมันเป๋นสีดำ เจ้า เจ้า ถามได้ถามหลายอยู่ แม่มีก่อ แม่บุญ แม่บ่มีจ้า ใผมี น้องใหม่มีก่อมา สมัครก่ำลังถามว่า กิ๋นหื้อปอต๊อง ยองหื้อปอตั๋ว ยองหื้อปอตั๋ว ป้อจายใค่หัว หื้อ ใค่หัวแต๊ๆ ใค่หัว แต๊ ๆ โอ้ ใค่หัวดังๆ เออ ใค่หัวดังๆ กิ๋นแค่อิ่มแต่พองาม ลูกผู้ชายต้องหัวเราะดังๆ ไม่งั้นจะเป็น เป๋นอะไร จะเป๋นหยัง เป๋นกระเทย ต้องหัวเราะดังๆ อ้าว นี่ก็มีเนาะ พัดลม กิ๋น กิ๋น กิ๋นจ๋ำ หมั่นฮิหมั่นฮอม มักเป๋นคนมี กิ๋นจี้ กิ๋นจี้ กิ๋นจ๋ำ กิ๋น กิ๋นจี้ กิ๋นจ๋ำ กิ๋นจี้ กิ๋นจ๋ำ กิ๋นจี้ กิ๋นจ๋ำ จอจานสระอำ กิ๋นจี้ กิ๋นจ๋ำ เลขบวกไม้ตีเนาะ สระอา จ๋ำ กิ๋นจ๋ำ หมั่นฮิหมั่นฮอม มักเป๋นคนมี มี เงินทอง เจ้า แม่นละ กิ๋นใซ้อย่างประหยัด หมั่นเก็บหอมรอมริบ จะได้ร่ำรวย คนดีกล้าดีเมื่ออ้อมป๊อก คนจะวอกมันตึงวอกเต้า วอกเมื่อน้อย ฮะ นู่นนะ ปันปลายนู่นนะ เดี๋ยว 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 คนดีกล้าดีเมื่ออ้อมป๊อก คนจะวอกมันตึงวอกเต้า อ้อมป๊อก เต้าต๋าย น่ะ ใหม่ได้ละ คนดีก็จะต้องดีมาแต่เกิด คน จะดีเมื่ออ้อมป๊อก คนจะวอก วอกเต้าต๋าย คนดีก็จะดีมาแต่เกิด คนชอบหลอกลวงก็หลอกไปจนตาย เจ้า เจ้า นี่พี่หนานให้มา เจ้า ครับ ปัญหาพระสวดมนต์เน้นหน้าก็ห่วงกั๋นเน่อ เออ อันพี่หนานขมูล หัวหน้าใค่หลับ เออ เน็ตละ แต่สมัครอะ ผมถามปัญหาสักข้อนะครับ ได้ เขาถ้ามันหายากอะเนี่ย ตอนแรกเป๋นสีขาว ตากแดด ส่องแสงแดดเป๋นสีแดง ครับ หยังครับ สีขาว อะหยังนะ ตอนแรกเป๋นสีขาว ต่อมา ตาก สีแดง เอาตากแดดสักส่องแสงแดดเนี่ย จะก๋ายเป๋นสีแดง พริกแด้ พริกแด้ พริกกะ ตี้เปิ้นเอา บอกไว้ก็ได้ครับ ฝ้าย ตี้เปิ้นเอาใส่ข้าวหมากเมื่ออ่อนน่ะ กล้วย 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 กล้วยตาก กล้วยนึ่งแล้วก็ครับ อ๋อ ครับ ครับ คนใหญ่ก็กิ๋นได้ กิ๋นข้าวได้ลูก ลำดีเนาะ เอามานึ่ง ลำดี มาหอมดี ลำ หวานดีเนาะ ครับ เจ้า กล้วย กล้วยตาก กล้วยตาก เอาจังลักของน้องเอากิ๋นข้าว เออ นั่น นั่น อัน สมัครถามเนาะ ถามอะ มีเหรอ ถาม อ้าว คนเฮาใหญ่แล้ว บ่ห้ามาสอน กิ้งหีกแมงจร ใผสอน เจ้า คนเราโตๆ กั๋นแล้ว ไม่ต้องให้สอนมาก ดำน้ำหื้อหันทราย นอนหงายหื้อมันหัน หันฟ้า เจ้า ทำอะไรต้องให้รู้จริงเห็นจริง จับใจ๋งูบ่จูใจ๋เขียด จับใจ๋เปี้ยนบ่เปิงใจ๋ก๋าน จับใจ๋ลูกหลานบ่เปิงใจ๋คน คนเฒ่า เจ้า ถูกใจ๋เฮาแต่ไม่ถูกใจ๋ผู้อื่น จะตาบ่ากอก แห้ง เจ้า ชีวิตรันทดตกต่ำ จั้งใผจะไปอู้เจ้าชู้หื้อเปิ้น เจ้าชู้ จั้งใผจะไปอู้เจ้าชู้ บ่หื้อเปิ้น หัน เจ้า จั้งใผจะไปอู้เจ้าชู้ เกลียดใคร เกลียดใครอย่าพูดออกมา คิดจะเจ้าชู้อย่าให้ใครเห็น แต่จริงๆ สอนผิดนะเนาะ ว่ามันผิดศีลข้อ 3 เนาะ ข้อกาเมเนาะ ขี้จุกะ ฮะ เจ้าชู้อะ เจ้าชู้ จู้อะ ขี้จู้อะ เป๋นจู้อะ เป๋นชู้ เป๋นชู้ ผู้ไปนอกใจ๋ผัวเมียเนาะ ผิดศีล ผิดศีลผิดธรรมข้อ 3 นอกใจ๋หรือว่านี่เนาะ ข้อสุดท้ายก็แล้วกั๋น เอาข้อสุดท้ายปะ ข้อสุดท้ายกะ กิ๋นหื้อปอต๊อง ย้องหื้อปอตั๋ว ป้อจายใค่หัว หื้อใค่ เออ ว่าไปแล้วเหรอ โอ้ เอาไปกิ๋นนะกะ เอาต๋าลายแล้วมันดึกแล้วเหรอ เอามีอยู่ก่อนนะ ถามซ้ำละ หันหรือลงเนาะ ครับผม ห้องดึก งูไห งู อย่าเป๋นช่วง เห็น ไก่เห็นตี๋นงู งูเห็น ตี๋นไก่ จุดๆ ต้มไก่ งูเห็นเกิบ เกิบไก่ เห็นนมไก่ จับไก่แห้งมาแน่นแจก จุดๆๆ แจกไก่ครูบา บ่ใจ้พระน้อย แจกไก่พระน้อย ไม่ใช่หมาน้อยกะ พระน้อยกะ บ่จับใจ๋พระน้อยอะ แมวน้อยวัดฝายหินก็มีเนอะ ท่านไหนอยากมาช่วยเลี้ยงเนาะ มีตี้เลี้ยงเนี่ย บ่มีตี้เลี้ยง ท่านเอ็นดูเปิ้นเนาะ ถ้าจะทำหมันก็กลัวบาป หมดแล้วค่ะ ไอ้หนุ่ยโพสต์โจ๊กมา เดี๋ยววันเนี้ย วันเนี้ยสักกำ เนี่ยก็ เอา ก็นึกว่าไอ้หนุ่ยถามเนี่ย นี่อีก 10 นาทีเนาะ เผื่อเวลาช่วงอำลานะ อันนี้คำถามสุดท้ายบ่ เจ้า เจ้า ได้เลย คนเฮามีอะหยังเป๋นอาวุธ ปาก คนเรามีอะไรเป็นอาวุธ เล็บคม กำอู้ ถูก เขี้ยวคม ได้ค่ะ หน้าแข้งคม คนเรามี เอ้า เห็นว่ามีพระเจ้าแข้งคมนะ นั้นก็ ใบมีดปลงผมตุ๊เจ้า ปาก ปากก็ ตาคม กำอู้ กำอู้กำจ๋าเนาะ ครับ มาช่วยกันตอบเลย ตาคมผมยาว คำถามสุดท้าย คืนนี้ เป๋นอาวุธ ตอบได้ตอบมาเลยเจ้า เคยได้ยินอยู่ เรามีอะไรเป็นอาวุธ เจ้า ว่าแต่ครับ เจ้า มีปัญญาเป็นอาวุธมากกว่าครับ ใช่แล้ว โอ้โห ปัญญาค่ะ เก่งเจ้า ไอ้นึก สุดยอดเจ้า ผู้ช่วยเก่งนะ มีปัญญาก็เป็นอาวุธ ขออำลาเลยนะครับ ได้เลย ขอบุญฮักษาแก้วตาคุ้มครองทุกคนทุกท่านนะครับ เจ้า คืออยู่ดีมีสุข อายุมั่นยืนยาวนะครับ เจ้า สวัสดีครับ ครับ เจ้า ขอบคุณนะเจ้า วันพูกก็มาฟังต่อเนาะ เนาะ แป๊บเดียวเนาะ มีแต่แม่เนาะ แป๊บเดียว เจ้า ช่วยกันอู้แป๊บเดียว 3 ชั่วโมงแล้วเนาะ แม่สาธอาจ๋ารย์ แม่สาธสมัคร เจ้า สวัสดีไอ้หนานเก้อ ครับ คำมูล สวัสดีน้องไหม เจ้า สวัสดีไอ้นึก สวัสดีไอ้หนุ่ย สวัสดีแม่แดง ทุกๆ คนตี้บ่หลับบ่นอนเนาะ เจ้า ปบปะกั๋นใหม่นะเจ้า ครับ หวัดดีฝันดีเนาะ หวัดดีเจ้า ครับ หวัดดีครับ ครับผม ครับ ครับ อาจ๋ารย์ครับ เจ้า ฟังกั๋นนานนะครับผม ครับ ใหม่ครับ เจ้า ให้ธรรมะทุกท่านนะครับ ครับ ดีฝันดีนะครับ ครับ ครับ สวัสดีครับ สวัสดีครับ ให้เข้านักๆ นะครับ ครับ สวัสดีครับ เจ้า อ้าย อัน กำนันหนุ่ย เจ้า สวัสดีครับผม เจ้า อ้ายหนุ่ม ผมประตูหายาครับ ประตูหายามา เวลาอ้ายหนุ่ยโทรมานี่ คือหัวตลอด มันมีแต่เรื่องขำทั้งนั้น ผมขอสวัสดีทุกๆ ท่าน ผู้อาวุโส ท่าน สี่แม่ทุกๆ ท่านนะ พี่สมัยนะ อาจ๋ารย์ท่านสมัครและพี่หนานและทุกๆ ท่านที่ไม่ได้เอ่ยถึง ก็ขอขอบคุณล่วงหน้าด้วยกันครับ พรุ่งนี้ตอนกลางคืน 5 ทุ่ม เจอกันใหม่ครับผม ครับ ขอขอบคุณอย่างสูง อายุมั่นขวัญยืนครับ อย่าเจ็บ อย่าไข้ อย่าป่วย ขอให้หลับเป็นสุข ขอให้ตื่นเป็นสุข ขอให้โชคดีครับผม สวัสดีครับ เจ้า เจริญพร อ้ายหนุ่ม 3 ทุ่มเด้อ บ่ใจ้ 5 ทุ่ม ท่านอาจารย์อำลา เจ้า คุณผู้ฟังท่านไหนยังบ่หลับบ่นอนเตื้อ เจิญนะเจ้า หนึ่ง สอง มีแถมก่อเจ้าคุณผู้ฟัง เจ้า แม่แดง เจ้า กับอาจ๋ารย์เนาะ ท่านสมัคร พ่อหนานมูล ครับ โอ้ พ่อหนานขมูลก่ะเนาะ ครับ ลืมเปิ้น เจ้า วันนี้นอนหลับฝันดีนะ ครับ พรุ่งนี้เจอแต่ของดีๆ ได้แต่ของดีๆ นะ เจ้า เจ้า สวัสดีทุกคนเน่อ เจ้า ครับ 3 โมงเกิ่งแม่ได้ลุกแหมแล้ว แล้วก็ ชอบเป๋นวันติ๊ด ได้ลุกนึ่งข้าวเจ๊า 3 โมงเกิ่ง เนาะ ต๋าหายยัง ต๋าก็สู้ๆ น่ะจ๊ะน้องไหม ปิดแหข้าง เปิดแหข้างน่ะจ๊ะ เจ้า เฮาลุกแม่จ๊า อดเอา เฮาลุกแม่จ๊าลอ เจ้า ครับ เจ้า น้องไหม เจ้า เจ้า ขอบคุณเจ้า แม่แดงเจ้า ส่วนท่านอื่นนี่ก็น่าจะนอนไปแล้วเนาะ ต่อไปเป๋นท่านสมัครกับพี่หนานเจ้า ค่ำคืนนี้ก็ผิดพลาดประการใดก็กราบขออภัย สุมาอภัยท่านพระเถรานุเถระตวยเน่อ ด้วยคำสุภาษิตนี้ว่า รักเขยะ อัตตโน สาทัง ละวะนัง โลณะตัง ยะถา พึงรักษาความดีของตนไว้เหมือนเกลือรักษาความเค็ม หลับฝันดี ตื่นมาก็เป็นสุข หลับก็เป็นสุขด้วยเทอญ ขอเจริญพร เอาค่ำคืนนี้ขอแฟนรายการที่ฟังรายการนี้จนอยู่ดีมีสุข หลับฝันดีนะครับ แล้วพบกันใหม่นะครับผม สวัสดีครับ เจ้า สำหรับวันนี้นะเจ้า ก็ขอบคุณอ้ายหนาน คำมูลนะเจ้า ปี้หนาน ขอบคุณท่านสมัคร ขอบคุณแฟนรายการทุกท่านทุกคนนะเจ้า ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดคืนนี้ ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวยนะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเมืองแก้ว อำเภอแม่ริมเจ้า แต่ละคนก็บอกว่า บอกนามสกุลจ๊าๆ บอกจ๊าแล้วนะเจ้า แล้วก็บอกตี้อยู่ชัดเจนเลยนะเจ้า จะมาแอ่วหาก็ได้เหมือนกั๋น ต้อนฮับ ต้อนฮับตลอดนะเจ้า บ้านน้องใหม่ต้อนฮับตลอดนะเจ้า สำหรับค่ำคืนนี้ลาคุณผู้ฟังเพียงเต้าอี้ก่อนนะเจ้า พรุ่งนี้ 3 ทุ่มเป๋นต้นไป เฮาจะมาพบปะกั๋นใหม่เจ้า สำหรับวันนี้ สวัสดีนะเจ้า